އައްސަލާމު ޢަލައިކުމް. ހުރިހާ އެންމެނަށްވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ މިރޭގެ މި ސެޝަންއަށް. މިރޭ އަހަރުމެންނާ އެކީގަ ބައިވެރިވާ ގެސްޓް ސްޕީކަރަކީ އަފީފް، އަފީފް ހުސެން. އަފީފަކީ ދެން އަހަރުމެން ވަރަށް ގިނަ މީހުން ދަންނަ މޫނެއް، ވަރަށް ފަރިތަ މޫނެއް، ހާއްސަކޮށް ޓޫރިޒަމް އިންޑަސްޓްރީގަ އަދި ހިއުމަން ރިސޯސްގެ ދާއިރާގެ ފަރާތްތަކުގަ. ދެން ފެށުމުގެ ކުރިން އަފީފްގެ ކުޑަ ތައާރަފެއް އަހަރެން ދޭނަން. އަފީފަކީ އެގްޒެކެޓިވް ކޯޗެއްގެ އިތުރުން ވަރަށް ގިނަ ބައެއްގެ މެންޓޯއެއް. އަދި އަނެއް މި ލަކްސް ރިސޯޓް އެންޑް ހޮޓެލްގެ ރީޖަނަލް ޑައިރެކްޓަރ އޮފް ޓްރޭނިން ޑިވެލޮޕްމަންޓް ކޮލިޓީ އެޝުއަރެންސް އަދި މޯލްޑިވްސް އެސޯސިއޭޝަން ފޯ ހިއުމަން ރިސޯސަސް ޕްރޮފެޝަނަލްސްގެ ޕްރެޒިޑެންޓް މިވަގުތުގެ. އަފީފް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ މިރޭގެ މި ސެޝަންއަށް. ދެން މި ޝުކުރިއްޔާ އިބްރާހިމް. ކުރިއަށް ގެންދަވާ. މިރޭގެ މި ސެޝަން ދެން އަހަރެންނާ އެކީގަ ހުށަހަޅައިދިނުމުގެ އެހީތެރިވާނީ އިމްދާދުގެ އިތުރުން ސިރާޖް. އެހެންވީމަ ދެން ފުރަތަމަ މިރޭ މި ސެޝަން ކުރިއަށްދާނެ ގޮތަކީ، ފުރަތަމަ 20 މިނެޓާ 30 މިނެޓާ ދޭތެރޭގަ އަފީފް އަހަރުމެންނަށް މި މައުޟޫޢާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާނެ. ދެން އޭގެ ފަހުން އަނެއް ބައިވެރިންގެ ސުވާލަށް ހުޅުވާލާނެ. އެހެންވީމަ އަފީފަށް ފުރުސަތު ދިނުމުގެ ކުރިން ސިރާޖް ނޫނީ އިމްދާދު އެއްޗެއް ބުނެލަން އޮތިއްޔާ ބުނެލާފަ އަފީފަށް ފުރުސަތު. ސިރާޖް ކުރިއަށް ގެންދަވާ. އާދެ، ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން އަޅުގަނޑު އެންމެ ފުރަތަމަ އަފީފަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން މި ޝޯޓް ނޯޓިސްއެއްގަ މި ކަން ގަބޫލުކޮށް އަޅުގަނޑުމެންގެ ރަށުގެ ރަށާ އަދި އަޅުގަނޑުމެންގެ އަތޮޅުގެ ބައެއް ބޭފުޅުންނާ ބައްދަލުކޮށް މި ފަދަ މައުޟޫޢަކަށް ވާހަކަ ދައްކާލުން. ދެން މި މައުޟޫޢު އަޅުގަނޑުމެން ބިނާކޮށްފަ މި ހާއްސަކޮށްފަ މި އޮތީ ޓީމް މައިންޑްސެޓް ފޯ ސަރވިސް އެކްސެލެންސް. އަޅުގަނޑުމެން ރަށުގަ އަދި އަތޮޅުގަވެސް ވަރަށް ގިނަ ހިސާބުތަކުން އިވޭ އަޑެއް މި ސަރުކާރުގެ މުއައްސަސާތަކުން އަދި އެހެން ބައެއް ތަންތަނުގަވެސް ދޭ ހިދުމަތްތައް އެންމެ ފުރިހަމައެއް ނޫނޭ. އެގޮތުން އަފީފަކީ މި ދާއިރާގަ މި ސަރވިސް އިމްޕްރޫވް ކުރުމަށް، ރަނގަޅު ކުރުމުގެ ދާއިރާގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް، ތަޖުރިބާތަކެއް ލިބިފަ ހުރި ބޭފުޅަކަށްވާތީ އަޅުގަނޑު އުއްމީދު ކުރަން އަފީފްގެ ތަޖުރިބާ އަޅުގަނޑުމެންނާ ހިއްސާ ކޮށްލާނެ ކަމަށް. ޝުކުރިއްޔާ އަފީފް. ތެންކް ޔޫ ސިރާޖް. އިމްދާދު އިތުރު އެއްޗެއް ބުނެލަން ނެތިއްޔާ އަފީފް ކުރިއަށް. އާދެ، އަޅުގަނޑުވެސް ހަމަ މި ބުނެލަން އޮތީ މި އަޅުގަނޑުމެން ކުރު މުއްދަތެއްގަ ހަމަ އަންގާލި އަންގާލުމަށް މި ދައުވަތު ގަބޫލުކޮށްގެން މި މައުލޫމާތު ދެއްވުމަށް ވަޑައިގެން ދެއްވީތީ ހަމަ ޝުކުރު އަދާކުރަން. ކުރިއަށް ގެންދަވާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކަނޑިތީމުގެ ކްލަބް ހައުސް މި ގްރޫޕްގަ އަޅުގަނޑަށް މިރޭ ތިޔަބޭފުޅުންނާ ބައްދަލުކޮށް ވާހަކަ ދެއްކުމުގެ ފުރުސަތު ލިބުނު ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޚާއްޞަ ގޮތެއްގަ މި ކަހަލަ މައުޟޫޢަކަށް މި ހަމަ އަޅުގަނޑުމެންގެ ގައުމަށްވެސް އަދި ކުދިކުދި އާބާދީތަކަށްވެސް ބޮޑެތި އާބާދީތަކަށްވެސް ވަރަށް މުހިއްމު ޓޮޕިކެއް ހަގީގަތުގަ. އެހެންވީމަ އަޅުގަނޑު މި ފުރުސަތު މި އަޅުގަނޑަށް މި ތަނަވަސްކޮށްދީ މި ކަމަށް މި ކޮމިއުނިޓީއަށް ވާހަކަ ދައްކާނެ ފުރުސަތު ލިބުނު ކަމަށްޓަކާ ވަރަށް ބޮޑަށް އުފާކުރަން. ދެން ހަމަ މިކަހަލަ ކޮންމެ ކަމަކީ ހަމަ މި އަޅުގަނޑު ހަމަ އަބަދުވެސް ވަރަށް ކުރާ ހިތުން ކުރާ ކަމެއް. އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެނގިފަ ހުރި އިލްމެއް ނުވަތަ ތަޖުރިބާ ކުރެވިފަ ހުރި ކަންތައްތަކެއް ބަޔަކަށް ރަނގަޅު ކުރުމަށްޓަކާ ކިޔާދިނުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ކުރެވޭ ހަމަ ރަނގަޅު ކަމެއް، ހެޔޮ ކަމެއް. އަދި އަޅުގަނޑު ގައުމަށްޓަކާ ވެސް ކުރެވޭ ވަރަށް މުހިއްމު ގައުމީ މަސައްކަތެއް ކަމަށް މި ދެކެނީ. އެހެންވީމަ ހަމަ މި ކުރިއަށް އޮތް ތަނުގަވެސް މި ކަހަލަ ހަމަ ފޯރަމްތަކުގަ ވާހަކަ ދައްކާ ކަންކަން ރަނގަޅު ކުރުމަށްޓަކާ އަޅުގަނޑު ފަރާތުން އެއްބާރުލުން ދޭނަން. ދެން މިރޭ އަޅުގަނޑު މި ޓޮޕިކް ކަނޑައަޅާފަ މިއޮތީ ބިލްޑިން އަ ޓީމް މައިންޑްސެޓް ފޯ ސަރވިސް އެކްސެލެންސް. އެހެންވީމަ މި ވަރަށް ރަނގަޅު ޓޮޕިކެއް، ވަރަށް ގިނައިރު ވާހަކަވެސް ދެއްކިދާނެ، އަދި ވަރަށް ގިނަ މިސާލުތައް ވެސް ދެވިދާނެ. އެހެނަސް އަޅުގަނޑު ކުރިއަށް އޮތް 20 އަދި 25 ވަރަކަށް މިނިޓް އަޅުގަނޑު މި ޓޮޕިކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު ބޭނުންވަނީ މިހާރު މި ކްލަބް ހައުސްގެ މި ގްރޫޕުގަ އަދި ކަނޑިތީމުގެ މި ފޯރަމްގަ ތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ މި ވާހަކަތައް ދެކެވިގެން ދާއިރުގަ ވަރަށް ބޮޑަށް މި ސަމާލުކަމާއެކީ މި އަޑުއަހާ އަދި މި ސުވާލު ނުވަތަ ހިޔާލު ފާޅުކުރަން ފުރުސަތު ލިބުނީމަ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭނުންވާ ސުވާލެއް ކޮށް އަދި އެކަމަށް ބޭނުންވާ މިސާލަކަށް ހިޔާލެއް ފާޅުކޮށް މި ކަންތައް ކުރުން. އެއީ ކަންކަން ދަސްވާނީ އެންމެ އެއްކޮށް މަސައްކަތްކޮށްގެން. ދެން އަޅުގަނޑުގެ ހަމަ މިރޭގެ މި މައުޟޫޢަށް ވާހަކަ ދައްކާއިރުގަ ބޮޑަށް ބަލާނީ އަޅުގަނޑަށް އެނގިފަ ހުރި ތަޖުރިބާ އަދި ކުރެވިފަ ހުރި ދިރާސާތަކުގެ މައްޗަށް ބިނާކޮށް މި ވާހަކަ ދައްކަން. މި ފުރަތަމަ މި ޓޮޕިކަށް ބަލާއިރު މި Building a Team Mindset for Service Excellence. އަޅުގަނޑު ހިތަށް އެރީ ފުރަތަމަ ވެސް މި އެކްސެލެންސް މި ބަސް އަޅުގަނޑު ހިނގާށޭ މާނަ އެނގިގަންނަން. އޭރުން ކަންނޭ ފަސޭހަވާނެ. މި އެކްސެލެންސަކީ މި ވަރަށް މުހިއްމު ބަހެއް. މީގެ 30 އަހަރު ކުރިން ދުނިޔޭގެ ވަރަށް މަޝްހޫރު ބިޒްނަސް ކޮންސަލްޓެންޓް، ބިޒްނަސް އޯތާއެއް، ދެން މިހާރު ދުނިޔޭގެ ވަރަށް ގިނަ މި އެގްޒެކެޓިވް އެޑިއުކޭޝަން ޕްރޮގްރާމްތަކުގަ ހަމަ ކިޔާދެއްވާ ޓޮމް ޕީޓާސް ކިޔާ މި ބޭފުޅަކު މި ފޮތް ލިޔެފަ މި އިންނަނީ In Search of Excellence. އެއީ ދެން މި އެކްސެލެންސް މި ބަސް، އިނގިރޭސި މި ބަސް ފުރަތަމަ ފަހަރަށް މި ދުނިޔޭގެ ބިޒްނަސް މާހައުލުގަ ނުވަތަ ވިޔަފާރީގެ ތެރޭގަ ބޭނުން ކުރަމުން އައީ. އެހެން އޭގެ ހަމަ ހިދުމަތްދޭ ހުރިހާ ދާއިރާތަކެއް އެބަ ހިމެނޭ، ސިވިލް ސަރވިސް، ޕްރައިވެޓް ޕަބްލިކް ސެކްޓަރ ވެސް. އެކްސެލެންސްގެ މާނަޔަކީ އަޅުގަނޑުމެން ކޮންމެ ކަމެއް ކުރާއިރުގަވެސް އެކަން ވީ އެންމެ ރަނގަޅަކަށް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އެ މަސައްކަތަށް މި ކިޔަނީ ހަގީގަތުގަ މި އެކްސެލެންސް. އެ މިސާލަކަށް ބަލަމާ، އަޅުގަނޑު މިހާރު މި ގަޑީގަ އަޅުގަނޑު މި ކަނޑި ތީމުގެ ކްލަބް ހައުސް މި ޓީމާ އެކީގަ އަޅުގަނޑު މި ވާހަކަ މި ދައްކަނީ މި ޓޮޕިކަށް. އެހެންވީމަ މި މިހާރުގެ އެކްސެލެންސަށް ވާނީ އަޅުގަނޑު މި ވާހަކަ ދައްކާއިރުގަވެސް ހަމަ ވީ އެންމެ ރަނގަޅަކަށް މިކަން ކޮށްދިނުން. އަޅުގަނޑުގެ ފޯކަސް ހަމަ ސީދާ މިކަމަށް މި އެއްގަޑިއިރު ނުވަތަ އަދި ދެގަޑިއިރު ވެސް މި ކަން ނިމެންދެން މިކަމުގަ ހުރުން. އެއީ އަސްލު އެކްސެލެންސް އަޅުގަނޑު މި ކިޔަނީ. އެހެންވީމަ އަޅުގަނޑު މިސާލަކަށް ބަލަމާ، ކައުންސިލް އިދާރާއަކަށް ކަނޑިތީމުގެ ރައްޔިތަކު މި ދިޔަ ހިދުމަތެއް ހޯދަން. ކޮބާހެއްޔޭ އެކްސެލެންސަކަށް މި ވަނީ؟ އެކްސެލެންސަކަށް ވަނީ އެ ރައްޔިތު މީހާ ކަނޑިތީމު ކައުންސިލް އިދާރާ ވަނުމާއެކީގަ އޭނާ އަޅާލާނެ މީހަކު އެ ހުރުން ދިމާވުން، އޭނައަށް ހިދުމަތް ދިނުން، އޭނަ ދާއިރުގަ އޭނަ ބޭނުންވާ ކަމެއް ކުރެވިގެން ނުވަތަ ޖަވާބެއް ކޮންމެސް ކަހަލަ ޖަވާބެއް ލިބިގެން އެތަން ނިކުމެގެން ދެން އެ ވަގުތަށް އެ ކަމަށް މި އަޅުގަނޑު މި ކިޔަނީ އެކްސެލެންސޭ މި ކިޔަނީ. އެކްސެލެންސަކީ ހަގީގަތުގަ ޓާގެޓެއް ނޫން. މިސާލަކަށް އަޅުގަނޑު މި ޓާގެޓެއް ކަނޑައަޅާފަ އެއީ އެކްސެލެންސް. އެކްސެލެންސަކަށް މި ވަނީ އެ ޓާގެޓް ހޯދުމަށްޓަކާ އަޅުގަނޑު މި ކުރާ މަސައްކަތުގެ ތެރޭގަ ހިނގާ ވަރަށް ގިނަ ކަންތައްތަކަށް. މީހުންނަށް ހިދުމަތް ދިނުމުގަ އަޅުގަނޑު ބޭނުންކުރާ ބަސްތައް، މީހުންނަށް ހިދުމަތް ދިނުމުގަ އަޅުގަނޑު ގެންގުޅޭ އުސޫލުތައް، މި ހުރިހާ ކަންތައްތައް އެކްސެލެންސްގެ ތެރޭގަ ހިމެނޭ. އެހެންވީމަ، މި ހަގީގަތުގަ އެކްސެލެންސްގެ މާނައަކީ. ދެން އަޅުގަނޑުމެން ރާއްޖެ މިސާލަކަށް ބަލާލާއިރު ވެސް ރާއްޖޭގެ ހަގީގަތުގަ ހަމަ ސިވިލް ސަރވިސްގެ ވެސް އަދި ހުރިހާ ދާއިރާއެއްގެ ވެސް މި ހިދުމަތް ދިނުމުގެ ރޫހު މި ވަރަށް ބޮޑަށް ކުރިއަރުވަން ޖެހޭ މަސައްކަތެއް މި. މިކަން ކުރެވޭނެ، މިކަން ކުރެވޭނެ ގޮތްތައް އެބަހުރި. އެކަން މި ކުރެވޭނެ އަޅުގަނޑުމެން އެކަމަށް ބޭނުންވާ ތަމްރީނު ކުދިންނަށް ދީގެން، އެ ގަވާއިދުން އެ ތަމްރީނު ދީގެން، އަހަރެއްގެ މެދުތެރެއިން ނުވަތަ ފެށޭއިރުގަ ޓްރޭނިންއެއް ދީގެން ކުދިންނަށް އެ ސަރވިސް ކަލްޗާއެއް ކްރިއޭޓެއް ނުކުރެވޭނެ. ސަރވިސް އެކްސެލެންސް ކަލްޗާ ކްރިއޭޓް ކުރެވޭނީ އަޅުގަނޑުމެން ގަވާއިދުން ދޭ ތަމްރީން ޕްރޮގްރާމްތަކެއް ހުރެ. އެހެންވީމަ ދުނިޔޭގެ ހުރިހާ ކުންފުންޏެއްގެ ސަރވިސް އެކްސެލެންސް ކަލްޗާ ނޯންނާނެ. ބައެއް ތަންތާ އޮވޭ، ބައެއް ތަންތާ ނޯވޭ. ދެން މި އެކްސެލެންސް ސަރވިސް މި ދެވެނީ އެ ތަނެއްގަ މަސައްކަތްކުރާ ކޮންމެ މުވައްޒަފެއްވެސް އޭނަގެ ހިތުގެ އަޑިން ގަބޫލުކުރުން ތިމަންނަ މިދޭ ހިދުމަތަކީ މީ ތިމަންނަ ހިތުން ރުހުމުން މަޖުބޫރުކަމެއް ނެތި ދޭ ހިދުމަތެއްކަން. މިހާރު ދެގޮތެއް އޮވޭ. މި ވަޒީފާ އަދާކުރާއިރުގަ ތިމާ ވަޒީފާ އަދާ މި ކުރަނީ ޖޮބް ޑިސްކްރިޕްޝަންގަ އޮންނަ ގޮތަށް ނުވަތަ ކުރަން ޖެހޭތީ ކުރުން. އެއީ އެއްގޮތް. ދެވަނަ ގޮތަކީ ހިތުން ހިދުމަތް ދިނުން. އޭގެ މާނައަކީ ހިތުން ހިދުމަތް ދޭން ވެއްޖެއްޔާ ހަމަ ކައުންޓަރުގަ ހުއްޓަސް ހަމަ ކޮންމެ ކުއްޖަކާ ދިމާވިޔަސް އެ ކުއްޖަކަށް ރަނގަޅަށް ހިދުމަތް ދެވިގެން ދާނެ. އަޅުގަނޑުގެ ވަޒީފާގެ މާހައުލުގަ ފުރަތަމަ އަޅުގަނޑު މި ވަޒީފާއެއްގަ ހުރީ މި ލައިބްރޭރިއަންއަކަށް މީގެ ގާތްގަނޑަކަށް މި 20އަކަށް އަހަރު ކުރިއޭ. ލައިބްރޭރިއަނަކަށް ހުރިއިރުގަ އަޅުގަނޑު އޭރު ގްރޭޑް 10އެއް ނިންމާފަ ލައިބްރޭރިއަނަކަށް ހުރިއިރުގަ އަޅުގަނޑު މި ސަދަން ސެކަންޑްރީ ސްކޫލް، އައްޑޫގެ ސަދަން ސެކަންޑްރީ ސްކޫލުގަ އަޅުގަނޑު މި ގްރޭޑް 8، 9، 10ގެ ކުދިން އަންނާނެ ލައިބްރަރީއަށް. އަޅުގަނޑު ނުވެސް އެނގޭނެ ކަމަށް. ކޮންމެ ކުއްޖަކަސް އަޅުގަނޑު ލައިބްރަރީގަ އިންނަ ސެޝަންގަ ހަމަ ހީލާ ވާހަކަ ދައްކާފަ އެ ހިނިތުންވުމާއެކީ ކޮންމެ ކުއްޖަކަސް އަޅުގަނޑު މި ފުރުސަތު ދޭނެ. އަދި މިސާލަކަށް ބައެއް ކުދިން އެއްކަ ފޮތްތައް ރިޓާން ކުރަން އެރޭ ފޮތްތައް ބަލާފަ އެ ކުޑަކޮށް މި ކޮމެންޓެއް ކޮށްލާ މީ ހާދަ ރަނގަޅު ފޮތެކޭ ކަހަލަ ވާހަކަތައް ދައްކާނެ. އެއީ އަޅުގަނޑު ހިތުން އެކަން އެ ކުރަނީ. ޖޮބް ޑިސްކްރިޕްޝަން ނޯވޭ އެކަން ކުރާކަށެއް. ދެން އަޅުގަނޑު ދެވަނަ ވަޒީފާއަކަށް މި ދެން އޭ ލެވެލް ނިންމާފަ އަޅުގަނޑު މި ބަނޑޮސް މާލޭ ވަޒީފާގަ ހުރިއިރުގަ ތިން ރިސޯޓެއްގެ މުވައްޒަފުން އަންނާނެ ގަވާއިދުން އެތަނަށް. ކޮކޯ، ފޯ ސީޒަން، ބަނޑޮސް. ވަރަށް ބާރު މުވައްޒަފުން ހަމަ އަބަދުވެސް އަންނާނެ. އެ ދުވަސްވަރަކީ ވަރަށް މެނުއަލްކޮށް ކަންތައް ކުރާ ދުވަސްވަރެއް. މި 2002 ވަނަ އަހަރުގެ ވާހަކަ މި ދައްކަނީ. އެހެންވީމަ މި ސިޓީތަކާ އެއްޗެއް ހަވާލު ކުރަން އަންނާނެ. ދެން މިހާރު އެހާ ވަރަކަށް ނޫން، މިހާރު ގިނައިން އީމޭލްތައް ބޭނުން ކުރާނެ. ކޮންމެ މުވައްޒަފަކުވެސް އަދި ކޮންމެ މީހަކުވެސް ހަމަ ވަރަށް ހިނިތުންވުމާއެކު އެ އަޅުން އެ ހިތުން އެ ހިދުމަތް މިދެނީ. ކޮންމެ އެކަން ކުރަން ޖެހޭތީކީ ނޫން. އޭރުގަ ލިބެނީ އެންމެ 3000 ރުފިޔާ މުސާރަ މިސާލަކަށް ބަލާކަމަށް ވާނަމަ. އެހެންވީމަ، މީ މިބުނާ ހިދުމަތް ސަރވިސް އެކްސެލެންސް އަކީ. އެހެންވީމަ ފުރަތަމަ މިރޭ އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ މި އަޅުގަނޑަށް ގައިމުވެސް އެނގޭ މިރޭ މި ކޯލުގަ އެބަ ތިއްބެވި ކަންނޭނގެ ހަމަ ވަރަށް ގިނަ ބޭބޭފުޅުން އެކި ތަންތަނުގެ ޒިންމާދާރު ވެރިން ސުޕަވައިޒަރުން ތި ބޭފުޅުންނާ އެކީގަ މަސައްކަތް ކުރާ ވަރަށް ގިނަ މުވައްޒަފުން އެބަ ތިބޭ. އެ މުވައްޒަފުން އެ ހިދުމަތް ދެނީ ކޮންކަހަލަ ރޫހެއްގަތޯ؟ މީގެ މިސާލެއް އަޅުގަނޑު ދީފާނަން. މި އަޅުގަނޑު ވަރަށް ފަހުން އަޑުއެހި މި ޕޮޑްކާސްޓެއްގަ މި އެމެރިކާގެ ކުރީގެ ސެކްރެޓަރީ އޮފް ސްޓޭޓް އޭނަ މި ކޮންމެސް ބިލްޑިންގަކަށް އެމެރިކާގެ މި ނިއު ޔޯކްގަ އެމްޕަޔަރ ސްޓޭޓް ބިލްޑިންގަށް ކުރި ޒިޔާރަތެއްގަ ވަރަށް ފާހަގަކުރެވުނު ކަމެއް ހިނގި ދިޔަ ވާހަކަ އޭނަ ކިޔާދީފަ މި އިންނަނީ މި ހިދުމަތްކުރުމުގެ ރޫހާ ބެހޭ ގޮތުން. މި އެމްޕަޔަރ ސްޓޭޓް ބިލްޑިންގގެ ޓުއާއަކަށް ފަހުގަ އޭނަ އެމްޕަޔަރ ސްޓޭޓް ބިލްޑިންގގެ މި ގުދަންތައް ހުންނަ ފަޅިއަށް މިދިޔައީ. ދިޔައިރުގަ އެތާނގަ މި ތިބީ އެ މުޅި ބިލްޑިންގް ސާފުކުރާ މީހުން. މި ދެން ވަރަށް ބޮޑު އުސް އިމާރާތެއް. އެހެންވީމަ ވަރަށް ބައިވަރު މުވައްޒަފުން އުޅޭ. ގާތްގަނޑަކަށް 50 މީހުން މަސައްކަތް ކުރާ ސެކްޝަނެއް. އޭގަ ގާތްގަނޑަކަށް 10 ވަރަކަށް މީހުން އެތާ ތިރީގަ ތިބި. ތިއްބާ ސެކްރެޓަރީ ސްޓޭޓް ގޮސް މި އަހަނީ ކުދިން ކައިރިން ކީއްކުރަނީހޭ މިތާ؟ އެ ސެކްރެޓަރީ ސްޓޭޓަށް ވެސް އެނގޭ މި ސާފުކުރާ ކުދިންކަން. ބުނީމަ އެކުދިން މި ބުނަނީ ސެކްރެޓަރީ ސްޓޭޓް ކައިރި ތިމަންނަމެންނަކީ މިތަނުގެ އެންމެ މުހިއްމު މަސައްކަތް ކުރާ މީހުންނޭ މި. ތިމަންނަމެންގެ ޒިންމާއަކީ މިހިރީ ނުހޭ ކުނިތަކެއް. އޭރުގަ އެތަން ފުރިފަ އެތަނުގެ ވަރަށް ބާރު ކުނިތަކާ އެއްޗެހި ހުރި ބިލްޑިންގ ހުންނަ 50 70 ވަރަކަށް މި މި ފްލޯ އޮފީސްތަކުން މިގެންނަ ހުރިހާ ކުންޏެއް އެތާ ހުރި. އެ ދެން ހަވީރުގެ ވަގުތެއް ގާތްގަނޑަކަށް 5 ގަޑި ބަޔަކަށް ހާއިރު. ތިމަންނަމެންގެ ވަޒީފާއަކީ މާދަމާ ކޮލިން ޕަވެލް ފަދަ މީސްމީހުން މި ބިލްޑިންގަށް މަސައްކަތު އަންނަ އިރުގަ މި އެއްވެސް ކުންޏެއް ނުހުންނާނެ ފެންނާކަށް. މި ހުރިހާ އެއްޗެއް ގޮސް އެ ލާންޖެހޭ ޑަސްބިންތަކަށް ދާ މިތަން ސާފުކުރަން އިއްޔެ ތިމަންނަގެ މަސައްކަތަކީ. ތިމަންނަމެން މިތަނަށް އަންނަ މީހަކަށް ކުނި މިތަނުގަ ހުރުން ފެނުން އެއީ ވަރަށް ބޮޑު މައްސަލައެކޭ. އެމަ އެއާ ދޭތެރޭ ކުޑަކޮށް ވިސްނާލަބަލަ. އެއީ އެ ހިދުމަތް ދިނުމުގެ ރޫހެއް ކުދިން ގައިގަ އެބަހުރި. އެހެންމަ ސުވާލަކީ އަޅުގަނޑުމެންގެ އޮފީސްތަކަށް ކުދިން ވަންނަ އިރުގަ، މި މީސްމީހުން ހިދުމަތް ހޯދަން އަންނަ އިރުގަ، ކޮންމެ މީހަކުވެސް ހިދުމަތް ލިބޭ ހެއްޔޭ މި ސްމައިލްއާ އެކީގަ ނުވަތަ ހިނިތުންވުމާ އެކީގަ؟ އެހެންމަ ކުޑަކޮށް އެއާ ދޭތެރޭ ވިސްނާލުން. ދެން އަޅުގަނޑު ބަލާ ކޮބާހެއްތޯ މި މައްސަލައަކީ؟ މީގެ ތެރޭގަ އެބަ އޮވޭ ވަރަށް ގިނަ މައްސަލަތައް އެބަ ދިމާވޭ ހަގީގަތުގަ. ދެން އަޅުގަނޑު ހަމަ މި ފުރަތަމަ ކަމަށް ފާހަގަކޮށްލާނެ. މި ދޭތެރޭގަ އަޅުގަނޑަށް މި ދެން ހަމަ އާންމު ގޮތެއްގަ މި ކުދިން ދެން ކަންކަން ދިމާވީމަ ގުޅާނެ ހަމަ އަޅުގަނޑަށް ވަގުތުވާ ވަރަކުން ކަންތައްތަކަށް ޖަވާބު ދީ އަދި ކަންތައްތަކަށް މި ރަނގަޅު ގައިޑެންސް ދޭން. މި ދޭތެރޭގަ އަޅުގަނޑަށް ގުޅި ރާއްޖޭގެ ދެން ރަށެއް ނުވަތަ އަތޮޅެއް ވެސް ފާހަގައެއް ނުކުރާނަން. މި ރާއްޖޭގެ މި ރަށެއްގެ ހެލްތް ސެންޓަރ މެނޭޖަރ އަޅުގަނޑަށް ގުޅާފަ ބުނީ ވަރަށް ދެރަކަށް ދިމާވެގެންނޭ މި އުޅެނީ. މި ވެގެން އުޅޭ ގޮތަކީ ތިމަންނައަކީ މި ވަކި އަނެއް މި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތްވާ މީހެކޭ. ދެން މިސާލު ދޭއިރުގަ އެއްވެސް ޕާޓީއެއްގެ ނަމެއް ވެސް އަނެއް މި ފާހަގަ ނުކުރާނެ އެހެން ދެން މަސްލަހަތަށްޓަކާ. މި އެހެންނަމަވެސް މިހާރު އަލަށް މި ހޮވުނު ކައުންސިލް ތިމަންނަގެ ޕާޓީއާ ތަފާތު ޕާޓީއެކޭ. އެހެންވީމަ ވަރަށް ބޮޑު އުނދަގޫތަކާ އެބަ ދިމާވޭ. ތިމަން ހެލްތް ސެންޓަރުގެ ވެރިޔަކަށް ހުންނައިރު ހަމަ ގައިމުވެސް ކައުންސިލާ އެކީގަ ނުހޭ މަސައްކަތް ކުރަން ޖެހޭނީ. އެހެންވީމަ މިކަމުގަ އަފީފްގެ ހިޔާލެއް ހޯދަދީބަލަ. ދެން އަޅުގަނޑަކީ އަނެއްހެން އާންމު ގޮތެއްގަ ސިޔާސީ ކަންތައްތައް ކޮމެންޓުކޮށް އެކަންތަކާ މާ ބޮޑަށް އެހެން އުޅޭވެސް މީހެއް ނޫން. އަޅުގަނޑު އެހާ ބޮޑަކަށް މި ފާޑު ކިޔާ ކަންތައް ކުރާ ހިތްވާ ކަމެއް ނޫން. ދެން އަޅުގަނޑުގެ ހިޔާލު އަޅުގަނޑު އަމިއްލަ ގޮތުގަ ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑު މައްސަލަ ނެތޭ ގުޅާށޭ. އަޅުގަނޑު ދެން ނަންބަރު ދިނީމަ ގުޅާފި. ގުޅީމަ އަޅުގަނޑު ބުނީ ކޮބާހޭ ވެގެން އުޅޭ ކަމަކީ؟ ބުނެވުނީ ހަމަ އެ އާ ކައުންސިލް ހޮވުނު ފަހުން ހަމަ އުނދަގުލޭ މި ކުރަނީ. މި ހިދުމަތް ދިނުމަށް ވަރަށް ބޮޑަށް އުނދަގޫތަކާ އެބަ ދިމާ. ދެން އަޅުގަނޑު ވާހަކަ އަޑުއެހީ މި އެނގުނީ ހަގީގަތުގަ މި ކޯޅުންތަކާ ހެދި މި އުނދަގޫ މި ވަނީ ރައްޔިތު މީހާޔަށް. އެއް ޕާޓީއެއްގެ މީހަކު މި ހުންނަނީ ހެލްތް ސެންޓަރުގެ މެނޭޖަރަކަށް، ކައުންސިލްގެ މެޖޯރިޓީ މި އޮންނަނީ އެހެން ޕާޓީއަކަށް ވީމަ، އެ ޕާޓީ މި އުނދަގޫ ކުރަނީ މި ހޮސްޕިޓަލްގެ ނުވަތަ ސިއްހީ މަރުކަޒުގެ ވެރިޔާ ނުވަތަ ހިދުމަތް އެ ހަވާލުވެފަ އޮންނަ ފަރާތަށް. އެ ވަރަށް އުނދަގޫވާނެތާ އެހެންވީމަ. ދެން އަޅުގަނޑު ތީ ވަރަށް ދެރަ މައްސަލައެކޭ ތި. ދެން އަޅުގަނޑު ގައިޑް ކޮށްދިނީ އެ ކުއްޖާއަށް ކިހިނެއްތޯ ހަދަން ޖެހޭނީ. ދެން އަޅުގަނޑު ވާހަކަ އަޑުއަހަމުން ގޮސް މި ވާގޮތަކީ ދެ ފަރާތުން ވެސް އެކަން ދޫދޭ ގޮތަކަށް ނޫން މި އޮންނަނީކީ. އެހެންވީމަ މި ވާގޮތަކީ ހަމަ އަބަދުވެސް ކޮންމެސް އެއްކޮޅަކަށް މީތި ވާންވެގެން ދާނެ. ދެން ދެފަރާތުން ދޫދީގެންތާ ދެފަރާތުން މައްސަލަ ހައްލު ކުރަން. ދެން އަޅުގަނޑު ކުއްޖާ ކިޔާދިން ކަންކަން ކުރަންވާ ގޮތާ ކާކާތޯ ވާހަކަ ދެއްކެން ޖެހޭނީ، ކޮންކަހަލަ އެޕްރޯޗްތައް ގެންގުޅެން ޖެހޭނީ. އެހެންވީމަ، އަޅުގަނޑުގެ ފުރަތަމަ މިރޭ ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓަކީ، އަޅުގަނޑުމެން ހިނގާށޭ ކޮންމެ ކަހަލަ ސިޔާސީ ވިސްނުމެއްގަ އަޅުގަނޑު ތިއްބަސް، ރައްޔިތު މީހާއަށް ދޭ ހިދުމަތް އެ ރަނގަޅު ހިދުމަތަކަށް ވެގެން ދިޔުން. އެއީ ސަރވިސް އެކްސެލެންސަކީ. އަޅުގަނޑު ކިތަންމެ ގިނަ ޓީމް ބިލްޑިން ހެދިޔަސް، ކިތަންމެ ބޮޑު ހަރަދެއް ޓްރެއިނަށް ކުރިޔަސް، މި ވިސްނުން ނެތި ނުވާނެ ކަމެއް ރަނގަޅަށް. އަޅުގަނޑު ބަލަމާ ދުނިޔޭގެ ތަރައްގީ ހުރި ގައުމުތަކަށް ބަލާއިރުގަ، މިސާލަކަށް އެމެރިކާ ބެލިކަމުގަ ވިޔަސް، ރިޕަބްލިކަން، ޑިމޮކްރެޓިކްސް އަދި އެހެން ޕާޓީތައް އިންޑިއާ ބެލިކަމުގަ ވިޔަސް ހަމަ އަދި އޭގެ އިތުރުން މެލޭޝިޔާ، ސިންގަޕޫރ، ނިއުޒިލެންޑް އަޅުގަނޑު ނަމަ ކިޔާނެ ކަމެއް ނެތް. ސިޔާސީ ވާދަވެރިކަން އޮވޭ. އެހެން ނަމަވެސް، ގައިމުވެސް ހެދިފަ ހުރި ދިރާސާތަކަށް ބަލާއިރުގަ، އަޅުގަނޑުމެންނަކަށް ނުފެނޭ، އެކަ ސިޔާސީ ވާދަވެރިކަމާ ހެދި ރައްޔިތަކަށް އެ ގައުމެއްގަ ލިބެންޖެހޭ ހިދުމަތް ނުލިބިގެން އޭނަ އިދާރާއަކުން ނުކުމެގެން ދިޔުން. އެކަމަކު ރާއްޖޭގަ މި ވަރަށް ބޮޑު މައްސަލައެއް. ހަގީގަތުގަ ދިމާވާ ވެސް ކަމެއް. ރާއްޖޭގަ ރިސާޗްތައް ހެދިޔަސް މިހާރު ވެސް ކަން ފެންނަން ވެސް ހުންނާނެ. އަޅުގަނޑު ނޫސްތަކުން ވެސް އެބަ ފެނޭ، ސޯޝަލް މީޑިއާތަކުން ވެސް އެކަން އެބަ ފެނޭ. ހަގީގަތުގަ މި ވާގޮތަކީ މި ސިސްޓަމްގެ މައްސަލަޔަކަށް ވުރެން ބޮޑަށް މީގަ މި އުޅެނީ އަޅުގަނޑުމެން ހިދުމަތް ދޭ މީހާގެ ވިސްނުން. އަޅުގަނޑު ބަލަންވީ ކޮންމެ ކަހަލަ ވިސްނުމެއްގަ ހުއްޓަސް އަޅުގަނޑު ހިދުމަތް މިދެނީ އަޅުގަނޑުމެން ކަހަލަ ރައްޔިތަކަށްކަން. އެހެންވީމަ، އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑު ކޮންމެ ކަހަލަ ސިޔާސީ ވިސްނުމެއްގަ ހުއްޓަސް އަޅުގަނޑު އޮފީހަށް ވަންނަ މީހެއް ވެއްޖެއްޔާ، އަޅުގަނޑުގެ ފަރާތުން ހިދުމަތް ލިބިގެން ދިޔުން އެއީ އަޅުގަނޑަށް ވެސް ލިބޭ ކުރިއެރުމެއް، ނަމަށް ވެސް ލިބޭ ކުރިއެރުމެއް، އޮފީހަށް ވެސް ލިބޭ ކުރިއެރުމެއް. މިގޮތަށް ހިދުމަތް ނުދެވޭތީ މައްސަލަތައް ދިމާވެގެން ހަގީގަތުގަ ރަށު ފެންވަރުގަ ވެސް އަދި އަތޮޅު ފެންވަރުގަ ވެސް ކަންތައްތަކާ ދިމާވަނީ. ދެން އަޅުގަނޑު ދިވެހިންގެ ތެރޭގަ ވަރަށް ރަނގަޅު ކަމެއް އޮވޭ. އެއީ ކިތަންމެ މި ވިސްނުމުގަ ތަފާތު ކަންތަކެއް ހުއްޓަސް އަދި ހިނގަންޖެހޭ ކަންތަކެއް ހުއްޓަސް ކާރިސާއެއް ކަހަލަ ކަމެއް ދިމާވެއްޖެ އަޅުގަނޑު އެންމެން ވެސް ނިކުންނާނެ. ރަށުގަ އަލިފާން ހާދިސާ ހިނގާ ވެސް ނުކުންނާނެ. އެއީ އެއްކަ އަޅުގަނޑު އިނގިރޭސި ބަހުން ކިޔަނީ ހިއުމޭނިޓީ. ނުވަތަ އެކަކު އަނެކަކަށް އަޅުގަނޑު އަޅާލާ އޯގާތެރި ވުމުގެ މި މުސްލިމުންނަށް ވީތީ އެކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެބަ ހުރޭ. ހަމަ އެހެން ގައުމުތަކުގެ މީހުންނަށް ވުރެ ވެސް ބޮޑަށް. އަޅުގަނޑުމެން މިސާލަކަށް ހަމަ ރާއްޖެ ރަށަކަށް މިސާލަކަށް މި ގުދުރަތީ ކާރިސާ ދިމާވެސް އެ ރަށެއްގަ ހުރިހާ އެންމެން ނިކުންނާނެ. އެހެންވީމަ ސުވާލަކީ އަޅުގަނޑުމެން ކާރިސާއެއްގެ އެންމެން މި އެއްކޮށް މި ކުރާ މަސައްކަތް މި ޓީމް ވޯކް ކީއްވެގެން ހެއްޔޭ އަޅުގަނޑުމެން އާންމު މާހައުލުގަ ހިދުމަތް ނުދެވެނީ؟ މި ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް. އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑު ބަލަމާ ރަށެއްގަ އަލިފާނުގެ ހާދިސާ ހިނގާފިއްޔާ އެ ރަށުގަ ކުދި ބޮޑު ހުރިހާ އެންމެން ނިކުންނާނެ އެ އަލިފާނުގެ ހާދިސާއިން މީހުންނާ ގެދޮރާ މުދަލާ ކަންކަން ސަލާމަތް ކުރަން. އެއީ ހާދިސާއެއްތާ މި ދިމާވީ. ނުވަތަ ކާރިސާއެއް ކޮންމެސް ކާރިސާއެއް މި ދިމާވީ. އެއީ އަޅުގަނޑުމެންގެ ޒަމާނައްސުރެން ހުރި ރަނގަޅު އާދަކާދައެއް ވީމަ އަޅުގަނޑުމެން ނިކުންނަނީ. އެހެންވީމަ ސުވާލަކީ އެ ޔުނިޓީގަ، އެ ޓީމް ވޯކްގަ އަޅުގަނޑުމެންނަށް ކީއްވެގެން ހެއްޔޭ ސަރުކާރުގެ އިދާރާތަކުން އޮފީސްތަކުން ހިދުމަތް ނުދެވެންވީ؟ މި ވިސްނާލަން ޖެހޭ ދެވަނަ ޕޮއިންޓް. ތިންވަނަ ޕޮއިންޓަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިސާލަކަށް ބަލަމާ، މި ހަމަ ދެން މިސާލެއް ގޮތުން ނަންތަކެއް މި ކިޔަނީ. އިނގޭތޯ؟ މި ޕޯސްޓް އޮފީސް، ހެލްތް ސެންޓަރ، މި ނުވަތަ ބޭންކް، ނުވަތަ މި ކައުންސިލްގެ އިދާރާ، ނުވަތަ ކޯޓްތައް، ނުވަތަ މި ސަރުކާރުގެ އެހެން ހިދުމަތްދޭ ޑެސްކްތައް ބަހައްޓާފަ އޮންނަ ކައުންޓަރުތައް، އޮފީސްތައް، މި ކޮންމެ ތަނަކަށް މީހަކު ހިދުމަތެއް ހޯދަން ދާއިރުގަ އޭނަ މިދަނީ ވަރަށް ބޮޑު އުއްމީދެއްގަ. އެ ހިދުމަތް ލިބުމަށް ނުވަތަ ހިދުމަތެއް ހޯދަން މިދަނީ. ދާއިރުގަ އޭނަ ވެސް ވެދާނެ ހަމަ ކޮންމެސް ސިޔާސީ ފިކުރެއްގެ މީހަކަށް ނުވަތަ ކޮންމެސް ޕާޓީއެއްގެ މީހެއް ނުވަތަ ކޮންމެވެސް ކަމަކާ ހިތްހަމަނުޖެހި ކައުންސިލާ ދިމާލަށް އެއްޗެއް ބުނެފަ ހުރި މީހަކަށް ވެސް ނުވަތަ ކައުންސިލް އިދާރާ ބެހޭ ގޮތުން އެއްޗެއް ލިޔެފަ ނުވަތަ ހިދުމަތް ހޯދަން ދާ ތަނަކާ ބެހޭ ގޮތުން އެއްޗެއް ލިޔެފަ ހުރި މީހަކަށް ވެސް ވެދާނެ. ދެން އޭނަ ހިދުމަތް ހޯދަން ގޮސް ކައުންޓަރުގަ ހުއްޓިލާއިރަށް މިސާލަކަށް އެތަނުގެ ތެރޭ މީހުން އެބަ އެނގޭ އެއީ ކާކުކަން އެއީ. އެ ހިސާބުން އޭނަޔާ ވާހަކަ ނުދައްކާ، އޭނަޔާ އަޅާނުލާ، އޭނަ ކައިރީގަ ނޫނެކޭ ނުވާނޭ، އެހެން ކިޔާފަ އޭނަ މި ފޮނުވާލަނީ. ދެން ސުވާލަކީ އެ އިންސާފެއް ހެއްޔޭ؟ ހިދުމަތް ދޭން ތިބޭ މީހުން ބުނެފާނެ، އާ، އެ އިންސާފެއް، އޭނަ މިހެން އެހެންނޭ ކަންތައް ކުރީ. އެކަ ހިދުމަތް ހޯދަން މީހާ ބުނާނެ، އޭ، ތިމަންނަ ބޭނުން އެއްޗެއް ބުނެވޭނެ، ހިދުމަތް ދޭން ތިބޭ ބަޔަކު ހިދުމަތް ދޭން ޖެހޭނެ. އަސްލު މީގަ މި ވާގޮތަކީ، މި ހިދުމަތް ދޭން ތިބޭ ކޮންމެ ބަޔަކީ ވެސް އެއީ ވަރަށް ބޮޑު މަޤްޞަދެއްގެ ތަނެއްގަ ތިބޭ ބައެއް. އަޅުގަނޑުމެން ހިދުމަތް ދޭން ތިބޭއިރު އަޅުގަނޑާ ދިމާލަށް އެއްޗެހި ވެސް ކިޔާނެ. ހަޑިކޮށް ނުވަތަ އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި ތަމްރީނު ހުރިހާ އެންމެންނަކަށް ނޯންނާނެ ލިބިފަކާ. އަޅުގަނޑުގެ ވަޒީފާގަސް މި އުޅޭއިރު ހަމަ ދިމާވޭ ބައެއް ކުދިން ވަރަށް އެހެންކަހަލަ ބަސްތައް ކިޔާނެ، ވާހަކަތައް ދައްކާނެ. އެކަމް އަޅުގަނޑު އޮފީހަށް ދެވަނަ ފަހަރަށް އޭނަ ހިދުމަތް ހޯދަން އައިމަ އެ އޮފީހަށް ނުވަންނާށޭ އެހެނެއް ނުބުނެވޭނެ. އެއީ އަޅުގަނޑުގެ ވާޖިބެއް އަޅުގަނޑަށް ހިދުމަތް އޭނަ ދިނުމަކީ. އެ މައްސަލަ ފަހުން އަޅުގަނޑު ހައްލުކުރާނެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މިވެސް ވަރަށް ބޮޑަށް ހިނގާ ކަމެއް. ދެން ހަތަރުވަނަ ކަމަކަށް ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ހުރިހާ އިދާރާއަކުން ވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް އެކަކު އަނެކަކަށް ގުޅިގެން ހިދުމަތް ދޭން. ދެން އަޅުގަނޑު ގުޅިގެން ހިދުމަތް ދޭން މިޖެހެނީ ސަބަބަކީ، އޮފީހެއް މިސާލަކަށް ބަލަން، އޮފީހެއްގަ ކިތަންމެ މަތީ ވަޒީފާއެއްގަ ހުރި މީހެއްވެސް، ކިތަންމެ ދަށް ވަޒީފާއެއްގަ ހުރި ކަމުގަ ވިޔަސް، އެ ހުރިހާ އެންމެންގެ ޒިންމާއެއް އެ އޮފީހުން ހިދުމަތް ދިނުމަކީ. މިސާލަކަށް ބަލާއިރު، މިސާލަކަށް އަޅުގަނޑު މިހިރީ ލަކްސް އަލްޓަނޭޓިވް ރިސޯޓުގަ. ދެން ސިރާޖުވެސް މިތާނގަ މިވަގުތު އަޅުގަނޑާ އެކީގަ މަސައްކަތް މިކުރަނީ. މިތާނގަ އެބައުޅޭ 600 ވަރަކަށް މުވައްޒަފުން. މިތަނުގަ ޖީއެމްއެއް ހުރޭ، ދެން އަޅުގަނޑު މި ސީނިއާ މީސްމީހުން މި ތިބެނީ. ގޮސް ވަރަށް ބައިވަރު މުވައްޒަފުން އެބަ ތިބޭ. މިތަނަށް އަންނަ ފަތުރުވެރިޔަކަށް ލިބޭ ކޮންމެ މޮޅު ހިދުމަތަކީވެސް، އެންމެ ދަށް ހިދުމަތަކީވެސް އެއީ އަޅުގަނޑުމެން 600 މުވައްޒަފުން ޒިންމާވާންޖެހޭ ހިދުމަތެއް. އެހެންވީމަ އަޅުގަނޑު މިސާލަކަށް މިތަނުގަ މި ގެސްޓަކު ޝަކުވާއެއް ކޮށްގެން ނުވަތަ މައްސަލައެއް ޖެއްސީމަ އަޅުގަނޑު ބަލާނަން ކާކުގެ ފަރާތުންތޯ އެ ޒިންމާ އެކަން، އަޅުގަނޑު ބަލާނަން ކިހިނެއްތޯ އެކަން މި ހިނގާދިޔައީ. ދެން ކިހިނެއްތޯ އަޅުގަނޑުމެންނަށް އެކަން އިތުރަށް ރިޕީޓް ނުކުރެވި މިކަން މި އަޅުގަނޑު ކުރިޔަށް ގެންދާނެ. ގިނަ ފަހަރު މި ވާގޮތަކީ އޮފީސްތަކުގަ މި އަސްލު މި ޓީމް ވޯކަށް މި ހުރަސްއަޅާ ކަމަކީ. މިސާލަކަށް ބަލަމާ އަޅުގަނޑު މި މިސާލު ދިނުމަކުން، ދެން ތިޔަބޭފުޅުންގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ގައިމުވެސް ރޭގަ މި ޔޫރޯ ފައިނަލް މެޗު ބަލާފަ ތިބޭނެ. ދެން އަޅުގަނޑުވެސް ހަމަ ވަރަށް މި ފުޓްބޯޅައިން މި ކަންތައްތައް މި ހާއްސަ ގޮތެއްގަ މި ފުޓްބޯޅަ ކުޅިވަރުތައް ކުޅޭ ރޭގެ މި ފެންނަ ލީޑަޝިޕް ނުވަތަ ކަންތައްތައް އަޅުގަނޑު ދިރާސާ ކުރާތީ ހަމަ ވަރަށް ރަނގަޅަށް ރޭގަ މެޗު ބެލި. މިސާލަކަށް ބަލަމާ ރޭގަ އިންގްލެންޑް ބަލިވި. މި ވަރަށް ހަމަ ފުދޭވަރަކަށް ރަނގަޅު ފައިޓެއް ވެސް ދިން ކަންނޭނގެ. އިޓަލީ ދެން ފުދޭވަރަކަށް ރަނގަޅު ވީމަ ތާ މޮޅުވާނީ ދެން މި. އެހެންނަސް އިނގިރޭސި ރޭގަ ބަލިވި. އަޅުގަނޑުމެންނަށް މިހާރު ސޯޝަލް މީޑިއާ މި ފެންނަނީ އިނގިރޭސިވިލާތުގަ މި ފަހު ވަގުތުގަ މިހިރީ ޔަންގް ކުޅުންތެރިން. މި ކުދިންނަށް ޕެނަލްޓީ ނުޖެހިގެން އެ ކުދިންނާ ދިމާލަށް ފާޑު ފާޑުގެ ބަސްތައް ކިޔާ އެ ކުދިންގެ އަބުރުން ހުތުރުވާ ގޮތަށް އިނގިރޭސިވިލާތުގެ މީހުން ވެސް މި އަދި އެހެން މީހުން ވެސް ވާހަކަ ދައްކާތަން. އެހެންނަމަވެސް އިނގިރޭސި ކޯޗް މިއަދު ހެނދުނުގެ ވަގުތެއްގައި، ހޭލާ ހެނދުނު ވަގުތެއްގަ ދިން އިންޓަވިއުގައި އޭނަ މި ބުނަނީ ކީކޭ؟ އޭނަ ބުނަނީ ތިމަންނައޭ ކޯޗަކީ، ތިމަންނައޭ ޕެނަލްޓީ ޖަހާ ކުޅުންތެރިން ނެގީ. އެހެންވީމަ ތިމަންނަ އޭގަ ޒިންމާވަމޭ. އެއީ ރަނގަޅު ލީޑަރުންގެ މިސާލަކީ. އިނގިރޭސި ފުޓްބޯޅަ ފެޑަރޭޝަނުން ވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ އިންވެސްޓިގޭޝަނެއް ކުރާނެހެން ކީއްވެތޯ މި ގެރެތް ސައުތްގޭޓް މި އެންމެ ފަހު ވަގުތު ރަޝްފޯޑް ލައްވާ ޕެނަލްޓީ ޖަހަން އެރުވީ. އެއްވެސް މި މުބާރާތުގެ މެޗް ތެރޭގަ ނުކުޅުވާ ނުވަތަ އޭނަ ޓަޗް، އެހާ ބޮޑު ޓަޗް ގެއްލިފަ ހުއްޓާ. އެ އިންވެސްޓިގޭޝަން ނުކުރާނެ. އެއީ ޓީމެއް ވެއްޖެއްޔާ، ޓީމުގަ އަޅުގަނޑު އިނގިރޭސިން ބުނާ ކަމަށް، it's not about who made the mistake. It's about how did it happen. ކިހިނެއްތޯ އެކަން ހިނގާދިޔައީ. އެހެންވީމަ އަޅުގަނޑު މި މިސާލުގަ ހަމަ މި މިސާލު އެހެންވީމަ އެއީ ރަނގަޅު ޓީމު ކަންތައް ކުރާނެ ގޮތް. އެހެންވީމަ ރަނގަޅު މެނޭޖްމަންޓެއް އޮވެއްޖެއްޔާ މި ގެރެތް ސައުތްގޭޓް ވަޒީފާއިން ވެސް ވައްކެއް ނުކުރާނެ. އެ ހުރިހާ ކަމެއް ހަމަ ކުރިޔަށް ގެންދާނެ. އެއީ އަޅުގަނޑުމެން ގޯސް ކަމެއް ދިމާވީމާ ކުއްލިއަކަށް އަޅުގަނޑު ނުޖެހޭ ކަންނޭނގެ އެގޮތަށް ކަންތައް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑު އޮފީސް ތެރޭގަ ވެސް ހަމަ އަޅުގަނޑުގެ މާހައުލުގަ ވެސް ކޮމިއުނިޓީގަ ވެސް އަޅުގަނޑު ބަލަންވީ މިގޮތަށް. އަޅުގަނޑު ބަލަންވީ މި އަޅުގަނޑު އޮފީހުގަ އުޅޭ މީހަކު މިސްޓޭކެއް ހަދާފިކަމަށް ވާނަމަ، ފުރަތަމަ އަޅުގަނޑަށް ގިނަ ފަހަރަށް ކުރެވޭ ސުވާލަކީ، who did it? ކާކުގެ ފަރާތުން ހޭ ތިކަން ދިމާ؟ ކާކު ހޭ ތި މިސްޓޭކް ހެދީ؟ މީ ގޯސް ސުވާލެއް މީ. އެއީ، ޓީމަކުން މިސްޓޭކެއް ހެދީމާ ކާކުތޯއެއް ނޫން ބަލަންވީ. ކިހިނެއް ހިނގި ކަމެއްތޯ އަޅުގަނޑު ބަލަންވީ. އެކަން ދެން ރަނގަޅު ކުރެވޭނެ ކިހިނެއްތޯ. އަޅުގަނޑު އެއްގޮތަކަށް ވެސް މި ބުނަނީ މިސްޓޭކް ހަދާ މީހާގެ ވާހަކަ ނުދައްކާށެކޭ ނޫން، ނުވަތަ އެކަން އޮއްބާލާށެކޭ ނޫން. އޭނަ ވާހަކަ ދައްކާނީ ފަހުން. ގެނެސް އޭނަ ކައިރި މިސާލަކަށް އެނގޭ ހެއްޔޭ އިއްޔެގަ މީހަކު މިތަނަށް ހިދުމަތް ހޯދަން އައިމަ ދިން ހިދުމަތުގެ ސަބަބުން ވަރަށް ބޮޑު މައްސަލައެއް ދިމާވެއްޖެ، އެހާ ރަނގަޅަކަށް ނޫނޭ ކަންތައް ހިނގީ. އެހެންވީމަ ފަހުން އޭނަ ވާހަކަ ދައްކާނެ. ކަންކަން ރަނގަޅު ކުރަންޏާ އަޅުގަނޑު މީހާޔާ ދިމާލަށް ދިޔުމުގެ ބަދަލުގަ އަޅުގަނޑު ބަލަންވީ ޕްރޮސެސްއަށް. އެހެންވީމަ، ގޯސްކަމެއް ދިމާވީމަ އަޅުގަނޑު ފުރަތަމަވެސް ބަލާނީ ކިހިނެއްތޯ އެކަން މި ދިޔައީ، ކޮންކަމެއްތޯ ދެން އިތުރަށް ރަނގަޅު ކުރާނީ. މި ސިސްޓަމް އަޅުގަނޑު އެބަޖެހޭ އޮފީސް ތެރޭ ކްރިއޭޓް ކުރަން. މިކަންކަން ރަނގަޅު ކުރެވޭނީ އެތަނުގަ ތިބޭ ވެރިން މިކަމަށް މި ވަރަށް، ވަރަށް ބޮޑަށް ހުޝިޔާރުވެގެން. އަޑު އަފީފް ނޫނީ ނިންމާލީތޯ؟ ބޮޑު ޓެކްނިކަލް މައްސަލައެއް. ޖެސް ހަމަ އަޅުގަނޑު ކައިރި ބުނާ އަޅުގަނޑު ޔެސްއޭ ބުނޭ. ބުނާނެ އިތުރު ޖަވާބެއް ވެސް ނޯންނާނެ މިކަހަލަ ކަންތައްތަކަށް. އެއީ ހިދުމަތް ދިނުމުގެ ރޫހަށް އަޅުގަނޑު މި ހުންނަނީ. އަޅުގަނޑުގެ އެބަ ޕްލޭނެއް ހަމަ އިރާދަކުރެއްވިއްޔާ ހާލަތު ބަދަލުވީމަ ރާއްޖެ ރަށްރަށަށް ގޮސް މިހެން ކިޔާދޭން. ރާއްޖޭގަ ނޯންނަ ކަލްޗާއެއް މީ މިސްޓޭކްތަކުން ކަންކަން ދަސްކޮށްގެން ކުރިއަށް ގެންދިއުން. މިސާލަކަށް ބަލާ މި ދޭތެރޭގަ ވަރަށް ދެރަކޮށް ހިނގާދިޔަ ކަމެއް ރާއްޖެ މާލޭގަ މި ކޮވިޑް ޖެހިގެން ކުޑަކުއްޖަކު ނިޔާވީ. އޭގަ ދެން އެންމެ ބޮޑަށް މި ބްލޭމް އަޅުގަނޑު ކުރަމުން މިދިޔަ އެމްބިއުލާންސް ނުވަތަ ހެލްތް މިނިސްޓްރީ ނުވަތަ މިވެނި ކަންތައްތައް. އަޅުގަނޑުމެން އެކަމާ ތެރޭ ކުޑަކޮށް ވިސްނާލަމާ މިސާލަކަށް. ވިސްނާލާއިރުގަ މައްސަލައެއް ނެތް. އެމްބިއުލާންސަށް ލަސްވީ އިންސާނެއްގެ މަރަކީ އެއްގޮތަކަށް އަޅުގަނޑުމެންނަށް ކޮންޓްރޯލް ކުރެވޭނެ އެއްޗެއް ނޫން. އަޅުގަނޑަކަށް ނޭނގޭނެ މީހަކު މަރުވާނެ އިރެއް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އެކަން ދިމާ ވެދާން ހުރި ކަންތައްތައް އަޅުގަނޑުމެންނަށް ހައްލު ކޮށްލެވިދާނެ. އެހެންނަމަވެސް މީހަކު މަރުވާނެ އެހެން ވަރަށް ދެރަކޮށް ދިމާވި ކަމެއް. އޭގަ މިސްޓޭކްތަކެއް ވުރެން ބޮޑަށް އަޅުގަނޑު އެންމެ ބޮޑަށް ފާހަގަކުރާނެ އަޅުގަނޑުމެން ފުރަތަމަ ވެސް ބްލޭމް ކުރަން ފެށީ އެމްބިއުލާންސް، އެމްބިއުލާންސް ޑްރައިވަރަށް ފޯނު ނެތް ކުއްޖާ. މީ އެއްގޮތަށް ތަރައްގީވެފަ ހުންނަ ގައުމެއްގަ ތަރައްގީވެފަ ތިބި ބަޔަކު ކުރާނެ ކަމެއް ވެސް ނޫން. އަޅުގަނޑު ބަލަން ޖެހޭނެ ކީއްވެގެންތޯ އެކަން އެހެން ހިނގާދިޔައީ. އަޅުގަނޑު މިސާލަކަށް ބަލަމާ އޭވިއޭޝަން އިންޑަސްޓްރީ. އޭވިއޭޝަން އިންޑަސްޓްރީ އަޅުގަނޑު ބަލާލާއިރުގަ މި އޭވިއޭޝަން އަޅުގަނޑު މި އެއާލައިން އިންޑަސްޓްރީތައް މި އިންޑަސްޓްރީ އަޅުގަނޑު ބަލާލާއިރުގަ ދުނިޔޭގަ އެންމެ ގިނަ ބަޔަކަށް މި ޓްރާންސްޕޯޓް ނުވަތަ މި ހިދުމަތް މި ހޯދަނީ މި އޭވިއޭޝަން އިންޑަސްޓްރީ. އޭވިއޭޝަން އިންޑަސްޓްރީގަ މި އޮންނަ ކަލްޗާއަކީ ކަމެއް ދިމާވެއްޖެ ނުވަތަ ހާދިސާއެއް ދިމާވެއްޖެ، އެ ހާދިސާ ހިނގާދިޔަ ގޮތް ރަނގަޅަށް ބަލާ ދިރާސާކޮށް، ދެން ހުރި ފިޔަވަޅުތައް އެޅުން، މީހުން އިތުރަށް ޓްރެއިން ކުރުން، ސިސްޓަމްތައް ބަދަލުކުރުން، މެނުއަލްތައް އަޕްޑޭޓް ކުރުން، އެހެންމެ އެ ހާދިސާ އިތުރަށް ތަކުރާރު ވެނުދޭ. މިސާލަކަށް ބަލާއިރުގަ މި ފްލައިޓެއް ކްރޭޝް މިވީ. އެހެން ވެއްޖެޔާ ފުރަތަމަ ވެސް އިންވެސްޓިގޭޓަރުން ހޯދާނީ ކާކު، އެމީހުން ބަލާނެ ކާކުތޯ އެ ޕައިލަޓަކީ. ފުރަތަމަ ބަލާނެ ކޮބާތޯ ބްލެކް ބޮކްސް. އެ ބްލެކް ބޮކްސް މި ހޯދަނީ، އެ ބްލެކް ބޮކްސްގަ ހުންނާނެ އެ ހާދިސާ ހިނގުމާ ހަމަޔަށް އެ ފްލައިޓުގަ ދެކެވުނު ވާހަކަތަކާ ޑާޓާ ރެކޯޑާ މި ހުރި، ރެކޯޑް ކުރެވިފަ ހުންނަ މި ހުރި އެއްޗެއް. އެ ޑާޓާތައް ރިވިއު ކުރީމަ އެބަ އެނގޭ، މިއެނި މިސްޓޭކް ހިނގާގެންކަން މިކަން މި ދިޔައީ. މިސާލަކަށް އަޅުގަނޑު ބަލާ ވަރަށް މަޝްހޫރު ހާދިސާ 2009 ވަނަ އަހަރުގަ މި އެއާ ފްރާންސް އެޓްލާންޓިކް ކަނޑަށް ވެއްޓިގެން 2 އަހަރު އިނގޭތޯ، 2 އަހަރު ތެރޭގަ މި އެއާ ފްރާންސްގެ މި އިންވެސްޓިގޭޝަން ބޯޑަށް މި ބްލެކް ބޮކްސް ފެނުނީ. ހުއްޓައެއް ނުލައޭ. އެއާކްރާފްޓް ގަތުމަށްވުރެ މާބޮޑު ހަރަދެއް ކުރި. އެ ކީއްވެގެންތޯ؟ އެއީ ކީއްވެގެންތޯ އެ ހާދިސާ ހިނގީ؟ ބްލެކް ބޮކްސް ނެގީމަ މި އެނގުނީ އެރޭ ހާދިސާ ހިނގި ވަގުތުގަ މި މޫސުން ވެސް ވަރަށް ބޮޑަށް ގޯސްކޮށް އެހެންނަމަވެސް ޕައިލެޓް އިންނަ ގޮނޑީގަ މި ހުރީ ރިޕްލޭސް ކެޕްޓަނެއްކަން. އެ ޕައިލެޓް އެ ގަޑީގަ ރެސްޓް ކުރަން ދިޔާމަކަން އެހެން. އެ ހިސާބުން ވަގުތުން އެއާބަސްގެ މެނުއަލްތައް ޗޭންޖް ކުރި، ޓްރޭނިން ކުރާ ގޮތް ތަފާތުވި. އޭގެ ފަހުން އެ ހާދިސާ، އެކަހަލަ މިސްޓޭކް ހިނގާ އެ ހާދިސާ ނެތް އަދި އިންޑަސްޓްރީ ހިނގާފަކާ. އެންމެ އޭވިއޭޝަން އިންޑަސްޓްރީގެ މި އޮންނަ ކަލްޗާއަކީ ކަމެއް ހިނގާފި އެކަމުން ދަސްކޮށް، ދެން އިރާދަކުރެއްވިޔާ އެކަހަލަ ކަމެއް ތަކުރާރުވިޔަ ނުދޭނެ ކަލްޗާއެއް މި އޮންނަނީ މުޅި ދުނިޔޭގެ. އެހެން ވެގެން އޭވިއޭޝަން އިންޑަސްޓްރީ އެއީ ދުނިޔޭގެ ޓްރެވަލްގެ އެންމެ ސޭފް އިންޑަސްޓްރީއަކަށް މި އޮންނަނީ. މަގުމަތީ ކާރު އެކްސިޑެންޓްތަކުގަ ދުނިޔޭގެ އެތައް ބަޔަކު މަރުވޭ ދުވާލަކު. އެކަމަކު އަޅުގަނޑުމެން އަހަރެއްގެ ތެރޭ މިލިއަން ފްލައިޓްސްއަށް ބަލާއިރުގަ މަދު އަދަދެއްގެ ހާދިސާތަކެއް މި ހިނގަނީ. މީ ހަމަ މިސާލެއް އިނގޭތޯ؟ ޓެކްނޮލޮޖީ ވެސް އޭގަ ވަރަށް ބޮޑު ރޯލެއް އެބަ އަދާކުރޭ. އެހެންނަމަވެސް ޓެކްނޮލޮޖީ ހުއްޓާތާ މި ހާދިސާތައް މި ހިނގަނީ. މިސާލަކަށް އެއާ ފްރާންސްގެ އޭރުގަ އެއާބަސްގެ އެންމެ މި ރީސެންޓް އެއާކްރާފްޓެއް އިނގޭތޯ؟ އެހެންނަމަވެސް އެކަން އެމީހުން ދަސްކޮށްގެން އެކަމުން އިބްރަތް ހޯދަން. އެހެން އަޅުގަނޑުމެންނަށް މި މޮޑެލް ހަމަ ބޭނުން ކުރެވިދާނެ ހިދުމަތްދޭ އޮފީސްތަކުގަ ވެސް އިނގޭތޯ؟ މިސާލަކަށް އަޅުގަނޑުމެން ހިދުމަތަށް ބަޔަކު ޝަކުވާ ކޮށްފިއްޔާ، އެ ޝަކުވާ ކުރި މީހާ ދިމާ ދިއުމުގެ ބަދަލުގަ، ނުވަތަ އެ ޝަކުވާ ލިބޭ ފަރާތް ދިއުމުގެ ބަދަލުގަ، ވިސްނާލާ، ކިހިނެއްތޯ އަޅުގަނޑުމެން އެކަން ރަނގަޅު ކުރާނީ؟ ކޮން ސިސްޓަމެއްތޯ ބަދަލު ކުރާނީ؟ ކޮން ޕްރޮސެސްއެއްތޯ ބަދަލު ކުރާނީ؟ އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް ވާހަކަ ދައްކާ، އެކަން ހައްލުކޮށްފަ، އަލްޓިމޭޓްލީ އެ ފައިނަލް ރިޒަލްޓުގަ އެ ރައްޔިތު މީހާ ލިބޭ ހިދުމަތް ރަނގަޅު ކުރުމުގެ ފުރުސަތު ހޯދިއްޖެޔާ އެއީ އަޅުގަނޑު ވިން ވި ކަމަށް ބަލަން. ދެން އަޅުގަނޑުގެ މިހާރު 20 މިނެޓް 25 މިނެޓް ހިނގާފަ އަޅުގަނޑު 5 މިނެޓް ތެރޭގަ ދެން ސުވާލުތަކަށް ހުޅުވާލާނަން. އަޅުގަނޑުގެ ފަހު ޕޮއިންޓެއްގަ ފާހަގަކުރާނަން އަޅުގަނޑު މި ތަންތަނުގަ ހިދުމަތް ދޭން ތިބޭ ކުދިންނަށް އަޅުގަނޑު ދަސްކޮށްދޭންޖެހޭ ވަރަށް މުހިއްމު ކަމެއް އެބައޮތް. އެއީ ހިދުމަތް ދިނުމުގެ މާތްކަން ނުވަތަ މި ވަރަށް މުހިއްމު މަސައްކަތެއް އިނގޭތޯ. މި އެ ދެކަ ވާހަކަ އަޅުގަނޑުމެންނަށް މިކަން ކުދިންނަށް ކިޔާނުދޭ މި އޮންނަނީ. ނުވަތަ ކޮންމެސް ވަރަކަށް ކުދިންނަށް މި އަންޑަސްޓޭންޑެއް ނުވޭ. ކޮންމެ ހިދުމަތަކީ ވެސް އެއީ ވަރަށް ފަހުރުވެރިކަމާއެކީގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް، ބަލަންޖެހޭ ކަމެއް. މިސްކިތު މުދިމެއްވިޔަސް، މި އޮފީހެއްގަ މަސައްކަތްކުރާ އެޑްމިނިސްޓްރޭޓިވް ސްޓާފެއްވިޔަސް، މި ރަށުގެ މަގު ހަދަން އޮންނަ ޓްރެކްޓަރު ދުއްވާ ޑްރައިވަރު ވެސް، މި ހުރިހާ ކަމަކީ ވެސް އިނގޭތޯ. މިސާލަކަށް ބަލަމާ ކާރު ޑްރައިވަރަކަށް، އަޅުގަނޑު ކާރަކަށް އެރިއްޔާ، މިސާލަކަށް ކާރުގަ ނުބައި ވަހެއް ހުރީ ނުވަތަ އެއާކޯން މަސައްކަތް ނުކުރަނީ ނުވަތަ ޑްރައިވަރު އެހާ ރަނގަޅު މޫޑެއްގައެއް ނޫން މި ހުރީ. އެހެމަ، އެއީ މި ރަމްޒުކޮށްދެނީ އެ ކާރު ޑްރައިވަރު ހިދުމަތް ދޭން ބޭނުންނުވާ ވަރު. ސަރުކާރުގެ އޮފީހަކަށް ނުވަތަ އާދައިގެ އޮފީހަކަށް، އާންމު އޮފީހަކަށް ގޮސް ވެސް އެ ރިސެޕްޝަން ކުއްޖާ އަޅުގަނޑުމެންނާ ދިމާ ބަލާލާފަ އެ ސަރވިސް ވިތް އަ ސްމައިލް ނުވަތަ އެޓިޓިއުޑް ނުހުންނަ ކަމަށް ވާނަމަ، އެ މުޅި ތަނުގެ އަގު ހަގީގަތުގަ އެ ކުއްޖާ މި ވައްޓާލަނީ. މިކަން އަޅުގަނޑުމެން އެބަޖެހޭ ވިސްނަދޭން. މި ވަރަށް މުހިއްމު ކަމެއް މި. ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑު ހަމަ މި އެންމެ މުހިއްމު ކަމަކީ، ސަރވިސް އެކްސެލެންސްގެ މުހިއްމު ކަމަކީ، މިކަން އަޅުގަނޑުމެން ހަނދާން ކޮށްދިނުން ނުވަތަ އަންގަދިނުން. އެކަން ނޭނގިއްޖެ ކަމަށް ވާނަމަ، ދެން މިހާރު ރިސެޕްޝަންގަ ހުންނަ ކުއްޖާޔާ ރަނގަޅަށް ހިދުމަތް ނުދެވެންޏާ، ދެން އަޅުގަނޑުމެން އޮފީހުގެ އެހެން ސެކްޝަނަކުން ރަނގަޅު ހިދުމަތް ލިބޭނެ ކަމަށް އުއްމީދު ކޮށްގެން ވެސް ނުވާނެ. އެހެމަ އެ ފުރަތަމަ ފަސްޓް އިމްޕްރެޝަންގަ އަޅުގަނޑު އެބަޖެހޭ ރަނގަޅު ކުރަން. މިސާލަކަށް އަޅުގަނޑު ރާއްޖެއިން މި ފަތުރުވެރިން ފުރަތަމަ އަންނައިރުގަ ފުރަތަމަ މި ދިމާވަނީ އިމިގްރޭޝަނާ މިސާލަކަށް ފޭސް ޓު ފޭސް އިންޓަރެކްޝަނެއްގަ. މިސާލަކަށް ބައްލަވާ. އަޅުގަނޑުމެން މިސާލަކަށް އަޅުގަނޑުމެން މި ކޯލު، މި ޓްރޭނިން، މި ސެޝަން އަޅުގަނޑުމެން މި ތިބި ބޭފުޅުން މިސާލަކަށް ރާއްޖެއިން ބޭރަށް ދަތުރަށް ގޮސް އަޅުގަނޑުމެން މިދިޔަ މިސާލަކަށް ތުރުކީއަށް ނުވަތަ ދުބާއީއަށް ގޮސް އިމިގްރޭޝަނުން މި ދިމާވާ އަރަބި މީހާ ފުރަތަމަ އަޅުގަނޑު ޕާސްޕޯޓް ބަލާފަ، "Hey, good morning, welcome. You're from Maldives, nice country." އަޅުގަނޑު ކިހިނެއްތޯ ފީލް ވާނެ؟ އަޅުގަނޑު ވަރަށް އުފާވާނެ. އެ ހިސާބުން އަޅުގަނޑު ކަމީ އިމިގްރޭޝަންގެ އާންމުކޮށް މި ހުންނަ މި ބޯޑަ ކޮންޓްރޯލް ޕޮއިންޓުގެ މި ހުންނަ ސްޓްރެސް ވަގުތުން ފިލާންދާނެ. ހަމަ އެގޮތަށް މިސާލަކަށް ބޭރު މީހަކު ވެސް ރާއްޖެ އައިސް އޭނަ ފުރަތަމަ ޕާސްޕޯޓް ދޭތަނުން މިސާލަކަށް ބަލާ، މި ހަމަ ކުޑަ މިސާލެއް. ރޭގަ މިސާލަކަށް އިޓަލީ މޮޅުވި. މިއަދު އިޓަލީ ފަތުރުވެރިޔަކު ރާއްޖެ އައިމަ އިމިގްރޭޝަން ކުއްޖާ އޭނަ ޕާސްޕޯޓް ބަލާ، "Hey, you from Italy? Wow, congratulations, your team won last night." އެ ހިސާބުން ގެސްޓް މީހާ 9 ގަޑިއިރު ކުރި ދަތުރުމަތިން ހަނދާން ނެތުނީ، އެ ގެސްޓަށް ބުނާނެ މި ހާދަހާ ހިދުމަތް ރަނގަޅު ބައެކޭ. އެ ހިސާބުން އެ ފަތުރުވެރިޔާ ރާއްޖެއާ ދޭތެރޭ ދެކޭ ގޮތް އެ ބަދަލުވީ އެ ހިސާބުން. ހަމަ އެގޮތަށް ތިބޭފުޅުން އޮފީހަކަށް ވަންނަ ކޮންމެ ދިވެހި ރައްޔިތަކު ވެސް އެ އޮފީހުގަ ހުންނަ ކުއްޖާ ރަނގަޅަށް ހިދުމަތް ދީފިކަމަށް ވާނަމަ، އެ އޮފީހުގެ އަގު ހިފެހެއްޓޭނެ. އަޅުގަނޑުގެ އެންމެ ފަހު މިސާލު ހިސާބުން ހަމަ މޮޑަރޭޓާ ހަވާލުކޮށްލާނަން. މި 2020 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުގެ 8 ވަނަ ދުވަހަކީ އަޅުގަނޑު ފުރަތަމަ ފަހަރަށް ޓްރީޓޮޕް ހޮސްޕިޓަލަށް ދިޔަ ދުވަސް. އިނގޭތޯ؟ އެ އަޅުގަނޑު ކޮއްކޮއަކު ކޮންމެސް ކަމަކާ ދިމާވެގެން އަޅުގަނޑު ދާން ޖެހުނީ. އެއީ ދެން ހަމަ މި ޕެންޑަމިކް ވެސް ގާތްގަނޑަކަށް ފުރަތަމަ ކޮޅު ކަންނޭނގެ. އަޅުގަނޑު ހަނދާން ނުވޭ އޭގެ ފަހުން މާލެ ދިޔަ ހަނދާނެއް ވެސް ހަމަ. އެހެންވީމަ އޭގެ ފަހުން ކަންނޭނގެ މި ކޭސްތައް އައިސްގެން އަޅުގަނޑު ހަމަ މި ރިސޯޓްގަ ހުންނަ. ޓްރީޓޮޕާ ބެހޭގޮތުން އޮންނަނީ ވަރަށް ރަނގަޅު މައުލޫމާތު އަބަދުވެސް ލިބިފަ. ދެން ވަރަށް ހިދުމަތް ރަނގަޅު ކަމަށް ދެން އަޅުގަނޑު ނުވެސް ދަން. އެ ދުވަހަކީ އަޅުގަނޑު ފުރަތަމަ ދިޔަ ދުވަސް. ދެން އަޅުގަނޑު ކޮއްކޮ ބާއްވާފަ މިއޮތީ އެތަނަށް ކޮންމެސް ފްލޯއެއްގަ މި ޓްރީޓްމަންޓް ރޫމެއްގަ. ދެން އަޅުގަނޑު މި ޕޭރެންޓުން ވެސް ހުރިހާ މިތާ ތިބި. ދެން އަޅުގަނޑު ގޮއްސަ އެ ވޯޑުގަ އެ އިންނަ ސެކްޝަނަކުން އަޅުގަނޑު އެތާ ހުރި އަންހެން ކުއްޖެއް ކައިރި މި އަހާލީ މި ކޮން ރޫމެއްގަހޭ އަޅުގަނޑު ކޮއްކޮ މިއޮތީ، ނުވަތަ ކޮން ސެކްޝަނެއްގަހޭ. އަޅުގަނޑަކަށް ދެން ނޭނގެ ސީދާ އެތަނެއް. އެ ކުއްޖާ އަޅުގަނޑަށް ފުރަތަމަ ހީލާ ވާހަކަ ދައްކާ، ވަރަށް އުފާވެރިކޮށް ވާހަކަ ދައްކާ އަޅުގަނޑު ގޮވަން ގޮސް އެތަން ދެއްކި. މީ އަޅުގަނޑުގެ ފަސްޓް އިމްޕްރެޝަން ޓްރީޓޮޕާ ދޭތެރޭގަ. އޭގެ ފަހުން އަޅުގަނޑު ޓްރީޓޮޕަކަށް ދާން ނުޖެހޭ. އެހެންވީމަ ތިބޭފުޅުން މިސާލަކަށް އަޅުގަނޑު ކައިރިން ޓްރީޓޮޕް ވަރަށް ރަނގަޅު ހެއްޔޭ؟ އަޅުގަނޑަށް ބުނެވޭނެ އާއެކޭ. އެ ކުއްޖާ ޓްރީޓޮޕުގަ އެތައް ހާސް މުވައްޒަފުން މަސައްކަތް ކުރާއިރުގަ ރިސެޕްޝަންގަ ހުރި އަންހެން ކުއްޖާ ދިން ހިދުމަތް އަޅުގަނޑު މި ކިޔާދެނީ. އެ ފުރުސަތު މިރޭ މި ކޯލުގަ މި ތިބޭ ހުރިހާ ބޭބޭފުޅުންނަށް ވެސް އަދި ތިޔަފުޅުން މަސައްކަތް ކުރާ އޮފީސްތަކުގެ މުވައްޒަފުންނަށް ވެސް އެބައޮތް. އެ ޓްރޭނިންއާ ކޮންމެސް ވަރަށް ގުޅުން ވެސް ހުރި ކަންތަކެއް މީ. އެހެންނަމަވެސް އެއީ ޓްރޭނަށް ވަރަށް ބޮޑަށް ހިތުން، ހިތުގެ އަޑިން ކޮންމެ ދުވަހަކު ވެސް އޮފީހަށް ގޮސް ތިމާ މި ކުރާ ވަޒީފާ ނުވަތަ މި އަދާކުރާ ވަޒީފާ އަދާކުރަނީ އުފަލާއެކީކަން، ހިދުމަތު ދިނުމުގެ ނަމުގަކަން އެ ހިތުގެ އަޑިން ގަބޫލުކޮށްފިކަމަށް ވާނަމަ ކޮންމެ ދުވަހަކުވެސް ހަމަ އެ ހިނިތުންވުމާއެކީ ހިދުމަތް ދެވިގެންދާ ދުވަހަކަށް ވާނެ. އެހެންވީމަ މި ހިސާބުން އަޅުގަނޑު މޮޑަރޭޓާ ހަވާލުކޮށްލާނަން. ތިބޭފުޅުންގެ ސުވާލެއް ނުވަތަ ތިބޭފުޅުންގެ ހިޔާލެއް އޮވެއްޖެޔާ އެއަށް ހަމަ ވާހަކަ ދެއްކިދާނެ. ސުވާލެއް އޮވެއްޖެޔާ އަޅުގަނޑު ހަމަ ޖަވާބު ވެސް ދޭނަން. މި އިބްރާހިމް، އިބްރާހީމް އަދި އިމްދާދް އަދި ސިރާޖު މި އަޅުގަނޑަށް މި ކަނިތީމުގެ ކޮމިއުނިޓީއާ އެކީގަ ވާހަކަ ދައްކާލާނެ ފުރުސަތު ލިބުނީމަ ވަރަށް އުފާވެއްޖެ. ދެން މި ސިރާޖު ސައުންޑާއެކީ މަސައްކަތް ކުރާނެ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަން ހާލަތު ބަދަލުވީމަ ކަނިތީމަށް މި ޒިޔާރަތް ކޮށްލެވޭނެކަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިބްރާހީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަފީފް. ވަރަށް ރަނގަޅު، ވަރަށް ޝައުގުވެރި، ވަރަށް ގިނަ ނަސޭހަތް އަހަރުމެން އެންމެނަށް ވެސް ތި ދެއްވި. ދެން އަޅުން ބަލާނަން މި ކްލަބްހައުސްގަ ދެން އަޅުމެން ބޭނުންވަނީ ޕްރެކްޓިސް ކުރަން ވީހާވެސް ކެޝުއަލްކޮށް ވީމަ އާދައިގެ ބަހުން ވާހަކަ ދެއްކޭތޯ. އެހެން މިވަގުތު އަހަރުމެން ހުޅުވާލާނަން މި ސުވާލެއް ކުރަން ބޭނުންވާ ފަރާތެއް އޮތިއްޔާ އޯޑިއެންސުން ހަމަ މިހާރު ހޭންޑް ރޭޒް އޮޕްޝަން އިންނާނީ އޮންކޮށް ރިކުއެސްޓް ކުރަމުން ދާންވީ. ދެން ރިކުއެސްޓް އަންނަން ދެން އަނެއް އަހާލަން ބޭނުން އަފީފް. މިހާރު އަހަރެން ހިތަށް އަރާ އެއްޗެއް މި އަނެއް ރިސޯޓްގަ ދެން އަހަރެން މަސައްކަތް މިކުރަނީ ހޮސްޕިޓާލިޓީ އިންޑަސްޓްރީގަ. ދެން މިސާލަކަށް ފުލް އޮކިއުޕެންސީގަ ނޫނީ 200 300 ގެސްޓުންނާ އެކީގަ މުޅި ރިސޯޓުގެ ހުރިހާ މުވައްޒަފުން މަސައްކަތް ކުރާއިރުގަ ވެސް، އެ ރިސޯޓުގެ ހުރިހާ މުވައްޒަފުން ވެސް މިސާލަކަށް މި ދޭ ޚިދުމަތް ރިސެޕްޝަންގަ ވިޔަސް، ރެސްޓޯރެންޓެއްގަ ވިޔަސް، ސްޕާއެއްގަ ވިޔަސް، ނޫނީ ކޮންމެ ތަނެއްގަ ވިޔަސް، އެ ވަރަށް ޝައުގުވެރިކަމާ އެކީގަ އެ ހިނިތުންވުމާ އެ ގެސްޓުގެ ބިޔޯންޑް އެކްސްޕެކްޓޭޝަންގެ ޚިދުމަތް ދެވޭތޯ ބަލަނީ ރިސޯޓުގަ. ދެން މިސާލަކަށް މި އެންވަޔަރަންމަންޓް ބަދަލުވަނީ ރަށަށް. ރަށަށް ބަދަލުވީމަ އެ ކީއްވެގެންބާއޭ އެކަން އެ ނާންނަނީ؟ މި އެންވަޔަރަންމަންޓްގެ މައްސަލައެއްބާއޭ ނޫނިއްޔާ؟ ދެން އަފީފް ފާހަގަކޮށްފި ޓްރޭނިންއެއް ދިނަސް މިކަމެއް ނުވާނެ މައިންޑްސެޓް ބަދަލު ނުވަންޏާ. އެހެންވެ މައިންޑްސެޓް ބަދަލު ކުރަން އަހަރުމެންނަށް ދެން ކުރެވިދާނީ ކޮންކަމެއްބާއޭ މިސާލަކަށް؟ ރަށު އޮފީހެއްގެ ހުންނަ ސްޓާފެއްގެ އެ ކަންކަން ބަދަލު ކުރަން މިސާލަކަށް. ރަނގަޅު، ރަނގަޅު. ރިސޯޓްތަކުގަ މީގަ ދެން އިބްރާހިމް ސާދި މި ގާމަސާ މި ކޯލު އަޅުގަނޑު ހޭން ވަރަށް ގިނަ ރިސޯޓްތައް ކުއްޖެއް ސަބަތި ރިސޯޓްތަކުގެ ވާހަކައަކީ އެ ހިދުމަތް ދިނުމުގެ ރޫހެއް ކަލްޗާ ވަރަށް ބޮޑަށް އެބަ އޮވޭ. ދެން ހަމަ ކުއްޖާ ރިސޯޓަށް އަންނަ ދުވަހުން ފަށައިގެން ޓްރޭނިންތަކާ ދޭގެ އިތުރުން މިހާރު މީގަ މި އެންމެ ބޮޑު ޗެލެންޖަކަށް މި އަންނަނީ ރިސޯޓްތަކުގަ އަބަދުވެސް އެބަ މި ލާނިން ކަލްޗާއެއް އެބަ އޮވޭ. އެހެންވީމަ ކޮންމެދާސް ހިދުމަތް ދިނުމުގެ ރޫހެއް ކަންތައްތައް މި ކިޔާދީ މިކަން އެބަދޭ ޑިޕާޓްމަންޓް ޓްރޭނިންތަކާ އެއްޗެއް ރިސޯޓެއް ކޮންމެދާކުސް ކޮންމެ ރާއްޖޭގެ ހުރިހާ ރިސޯޓެއްގަވެސް ވަކި ރިސޯޓެއް ނަގާނެ އަބަދުވެސް އެކަންކަން ހިނގާނެ ބަރާބަރަށް. އެހެންވީމަ ކުދިންގެ މައިންޑްސެޓް ވޭނެ. ދެން އަޅުގަނޑު ގާތަކަށް ރަށްރަށަށް އައިމަ ހަގީގަތުގަ މި ކަލްޗާއެއް ނޯވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ފުރަތަމަ ހަގީގަތުގަ ބަލަންވީ ހަމަ ކުދިން ގަވާއިދުން ތަމްރީނު ކުރެވޭނެ އިންތިޒާމެއް. މިސާލަކަށް ބަލާއިރު ހަމަ އޮފީހެއްގަ ވެސް ހަމަ މިސާލަކަށް ނަގާ ކައުންސިލް އިދާރާ، މިސާލަކަށް ކައުންސިލް އިދާރާ ނެގި ސިތުރު މިސާލަކަށް ތިބޭ 10 ވަރަކަށް 12 ވަރަކަށް މުވައްޒަފުން ހަމަ އެތަނުގެ ވެރިޔާ ހަމަ މިހެން ހަފްތާ ކޮންމެ ދުވަހަކު ނޫނަސް ހަފްތާއަކު އެއްދުވަސް ނަގާފަ އެ ދުވަހު މި ހިދުމަތާ ބެހޭ ގޮތުން ހަމަ ވާހަކަ ދައްކާ ނުވަތަ ޓްރޭނިން އެއް ދީ އެކަހަލަ ކަންތައްތައް ކޮށްލެވިދާނެ. ގިނަ ފަހަރު ވާގޮތަކީ އަޅުގަނޑުމެން އެކަހަލަ ކަންތައް މި ކުރަނީ އަހަރަކު އެއްފަހަރު، މަހަކު އެއްފަހަރު ނުވަތަ ތިން މަހު އެއްފަހަރު ކުރީމަ ޓަޗު ގެއްލިފަ މި ހުންނަނީ. އެއީ ހަގީގަތުގަ މި ވާގޮތެއް. ދެން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާ ނުވަތަ ރިސޯޓްތަކުން ރަށްރަށަށް ގޮސް ދާ ކުދިން ހަގީގަތުގަ އެ ސަރވިސް މިސާލަކަށް ހަމަ އެ ކުދިން ހަމަ މި ހަމަ މީހަކު އެއްޗެއް ގަތޭ މިސާލަކަށް ޝުކުރިއްޔާ ބުނެ ތެންކިޔު މިކަހަލަ ކަންތައްތައް ޕްރެކްޓިސް ކުރާނެ ކުދިންނަށް. ދެން ބައެއް ފަހަރަށް ކުދިން ވެސް އެއްކަލަ ހަމަ ސަޕްރައިޒް ވެސް ވޭ ރަށްރަށަށް ގޮސް އެ ހިދުމަތް ނުލިބުނީމަ. މިސާލަކަށް އަޅުގަނޑު މި އުޅެލާފަ މާލެ ގޮސް މާލެ ފިހާރައަކުން އެއްޗެއް ގަނެގެން އަޅުގަނޑު ހަމަ ނިކުންނަމުން އަބަދުވެސް ބުނާނެ ތެންކިޔު ބުނީމަ އެ ކުއްޖާ ކޮންމެސް ގޮތަކަށް ބަލަހައްޓަން ހުންނާނެ. ބައެއް ފަހަރަށް އަޅުގަނޑު މި ބުނީ ކީކޭކަން ނޭނގި މިކަހަލަ ގޮތަކަށް ވެފަ ހުންނާނެ. އެގޮތުން ވާތަކެއް ޓްރޭނިންތައް ދީފަކާ ނޫން ހުރޭ ރަނގަޅަކަށް ނުވަތަ އަހަރަކު އެއްފަހަރު ޓްރޭނިންއެއް މި ދެނީ. އެހެންވީމަ އެ ތަފާތު ކަންނޭނގެ އަޅުގަނޑު މި ހަގީގަތުގަ މި ސްޓްރެޓެޖީއެއް ވެސް އެބަޖެހޭ ކަނޑައަޅަން. ސްޓްރެޓެޖީއަކީ މިސާލަކަށް ރަށުގަ ހިދުމަތް ދޭ ހުރިހާ ތަނަކުން އެގޮތަށް ކަން ކުރުން. މި އެ ވަރަށް ބޮޑު މަސައްކަތެއް ހަގީގަތުގަ. މި އެހެން ވެގެން ހަގީގަތުގަ ހުރިހާ ތަނަކުން އެ ހިދުމަތް އެއްވަރެއްގަ ނުދެވެނީ. އެއީ އެވަރަށް ފޯކަސް ނުކުރާތީވެ. ދެން ރިސޯޓްތަކަށް ބަލާ ރިސޯޓްތަކުގެ ހަމަ ހުރިހާ ރިސޯޓެއްގަސް މި ދިވެހި، މި ހަމަ ދިވެހި މުވައްޒަފުން ވެސް އަދި އެ މަސައްކަތް ކުރާ އެހެން ގައުމުތަކުވެސް މި ހޮސްޕިޓަލިޓީ މެހުމާންދާރީ ވަރަށް ރަނގަޅަށް އަދާކުރާނެ. ހަމަ އެ މިސާލަކަށް ހަމަ އެންމެ މި މިސާލަކަށް މި އަޅުގަނޑުމެން ދެން ކެޓަގަރީއަށް ބަލާ 3 ސްޓާ ކިޔަސް އަދި 4 ސްޓާ ކިޔަސް. އެހެންނަމަވެސް ހިދުމަތް އެދޭ ސިސްޓަމް ޕްރޮސެސް ތަފާތު ވެދާނެ. އެހެންވީމަ އެ ތަފާތު ވަރަށް ބޮޑަށް އެބަ އާދެ. މި ދެން މިސާލަކަށް އަޅުގަނޑު ބަލާއިރުގަ މި ރިސޯޓެއްގެ ބްރޭންޑެޑް ސްޕީޑް ބޯޓުގަ ތިޔަ ކުރުން ދޭ ހިދުމަތާ ރެންޓް ކުރާ ސްޕީޑް ބޯޓް ކުދިން ދޭ ހިދުމަތް ތަފާތު ވާނެ. އެހެންވީމަ އެ ބަދަލު ކަންނޭނގެ މި އަންނަނީ. އެހެންވެސް އެކަން ރަނގަޅު ކުރުމަށްޓަކާ ޓްރޭނިންތަކެއް ދީގެން އެ އަޒުމުގަ މަސައްކަތްކޮށްފަ އަޅުގަނޑަށް ހީވަނީ އެކަމަށް ހައްލު ލިބޭނެ ކަންނޭނގެ. ޝުކުރިއްޔާ އަފީފް. އެހެން މިހާރު މި ފުރުސަތު ދެނީ ކަނޑިތީމް ކައުންސިލް ރައީސް އަޙްމަދު ޙަސަން. ޝުކުރިއްޔާ އިބްރާހިމް. ދެން މި އަޅުގަނޑު ސުވާލެއް ކުރާކަށް ނޫން މި ފުރުސަތު މި އެދެނީ. އަޅުގަނޑު ދެން މި ކުލަބް ހައުސްގެ މި ޓީމުން މި ކުރިއަށް ގެންދާ މި ހަރަކާތްތަކަށް ހަމަ ޝުކުރު އަދާކުރަން. ދެން އަދި މި މިރޭގެ މި ޕްރޮގްރާމްގަ މި އަފީފް ބައިވެރި ދިނީތީ ހަމަ އެކަމަށް ޝުކުރު އަދާކުރަން. ދެން އަޅުގަނޑުމެން ވަރަށް އަޑު އަހަން އަފީފްގެ މި ވާހަކަތައް. ހަމަ ވަރަށް ގިނަ މުވައްޒަފުން ތަމްރީންކޮށް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްދެމުން ގެންދާ ފަރާތެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. ހަމަ އެހެންވެ މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މި ހާލަތު ރަނގަޅުވެގެން ދާ ދުވަހެއްގަ ހަމަ ކަނޑިތީމަށް މި އައުމަށް ހަމަ މަރުހަބާ ކިޔާ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޙަސަން. ވަރަށް އުފާވެއްޖެ މި ޙަސަންގެ ކޮމެންޓް އަޑުއިވުނީމަ. ދެން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރާހެން އޮތީ ޙަސަން މި ވާހަކަތައް ހަމަ އަޑުއަހައިގެން ތި ކޮޅުގެ ކަންކަން ރަނގަޅު ކުރާ. ދެން ހާލަތު ރަނގަޅުވެއްޖެ ހަމަ އިރާދަކުރެއްވިޔާ މި ހިސާބަށް ދަތުރު ކުރާނެ. ޝުކުރިއްޔާ ޙަސަން. އަމީން. ދެން ހަމަ އަނެއް މިރޭގެ ހަމަ އެ ޙަސަން ފާހަގަކުރިހެން ވަރަށް ޝައުގުވެރި ވާހަކަތަކެއް. އަދި އެ 20 މިނެޓަށްވުރެ އިތުރު ކޮށްލާނެ ނަމައޭ ހިތަށް އަރާ އަރާ އިންދާ ނިންމާލީ. ދެން ހަމަ އަޅުގަނޑުގެ މި ސުވާލެއް މިއޮތީ މިސާލަކަށް މި ސާވިސް ދިނުމުގަ، މިސާލަކަށް މި ކަނޑިތީމަށް ބަލަމާ ހިނގާ. ކަނޑިތީމުގަ މިހިރީ އެކި އެކި މުއައްސަސާތަކުން އޭގެ މުއައްސަސާއެއް ހިންގުމުގަ އަފީފް ހުންނެވި ނަމަ، އެ މުވައްޒަފުން ގޮވައިގެން އޭގެ އެހެން ތަންތަނަށް، އެ ހިދުމަތްދޭ އެހެން ތަންތަނަށް އެތަނުގެ މުވައްޒަފުން ތަޖުރިބާ ހޯދުމުގެ ގޮތުން ނޫނީ މިކަހަލަ ކަމަކަށް ކިހާ ވަރަކަށް އިސްކަން ދޭނަންތޯ، ނޫނީ އެ އަހަރަކު އޭގެ ކިތައް ދަތުރު ދާނަންތޯ، މިސާލަކަށް މަރުކަޒުގެ މި ހެލްތް ސެންޓާގެ ސްޓާފުން ގޮވައިގެން އެހެން ރަށެއްގެ ހެލްތް ސެންޓާގެ ކަންކަން ކުރިއަށްދާގޮތް ތަޖުރިބާ ކޮށްލަން. ނޫނީ ސްކޫލުގެ ވެއްޖިއްޔާމު ސްކޫލުގެ އަނެއް މުދައްރިސުން ގޮވައިގެން އެހެން ރަށެއްގެ މި ސްކޫލުގެ ކަންކަން ހުންނަ ގޮތް ތަޖުރިބާ ކޮށްލަން ކިހާ ވަރަކަށް އިސްކަން ދޭނަންތޯ އޭގެ ތަނެއްގެ ހިންގުމާ ހަވާލުވެ އަފީފް ހުންނަވާ ނަމަ، ނޫނީ ހުންނަ ނަމަ. ރަނގަޅު، ވަރަށް ރަނގަޅު ސުވާލެއް. މި އަޅުގަނޑު ވަރަށް ކުރުގޮތަކަށް މި އަނެއްކާ މިސާލަކަށް ތި ސުވާލަކީ ވެސް ހަމަ ވަރަށް ގިނަ ވާހަކަ ދެއްކިދާނެ ސުވާލެއް. އެހެންނަމަވެސް ތީގެ ޖަވާބު ވަރަށް މިސާލަކަށް އަޅުގަނޑު މިސާލަކަށް ބަލަން ތިކަހަލަ ކަމަކާ ހަވާލުވެ ހުންނަ ފުރަތަމަ ވެސް އަޅުގަނޑު ހަވާލުވުމާ އެކީގަ ހަމަ އަޅުގަނޑު ހިދުމަތްދޭ ދާއިރާ ގުޅިފަ ހުރި ހުރިހާ އެހެން ތަންތަނުގެ ވެރިންނާ ވެސް ބައްދަލުކޮށް އަޅުގަނޑު ފުރަތަމަ ވެސް އެންމެން އެއް މައިންޑްސެޓެއް ސެޓް ކުރޭތޯ ބަލާނެ. އޭގަ އަޅުގަނޑު ފުރަތަމަ ވެސް ބުނާނަން އަޅުގަނޑު ހިނގާށޭ ކިތަންމެ ތަފާތު ވިސްނުންތަކެއް ހުރި ކަމުގައި ވިޔަސް އަޅުގަނޑުމެން އެންމެން އެއްގޮތަށް އެންމެން ހިދުމަތް ދޭން ރަނގަޅަށް. އަޅުގަނޑުމެން ދޭތެރޭގަ ހިޔާލު ތަފާތު ކަންތައް ހުއްޓަސް ރައްޔިތަށް އެ ދޭތެރެއަށް އައިސް ކަމަށްވާނަމަ ހިދުމަތް ދޭން. ދެން އަޅުގަނޑު ދެވަނަ ކަމަކަށް އަޅުގަނޑުގެ މުވައްޒަފުން އެ މައިންޑްސެޓް ގެނެވޭތޯ ނުވަތަ ޓްރޭނިން ކުރެވޭތޯ އަޅުގަނޑު ބަލާނެ. އެހެންވީމަ ހަމަ އެ ޓްރޭނިން އަށް އަޅުގަނޑުމެން ކުދިން ގެނެސް ޓްރޭނިންތައް ގަވާއިދުން ދިޔަ ކުދިންނަށް ދަތިވާ އުނދަގޫ ކަންތައްތައް ނުވަތަ ރިސޯސްތައް ހޯދަދޭނެ. ތިންވަނަ ކަމަކަށް ދެންމެ ތި ފާހަގަ ކުރި ވަރަށް މުހިއްމު ޕޮއިންޓެއް. އެހެންވީމަ އެ ކުދިން ގޮވައިގެން ހިދުމަތްދޭ އެހެން ތަންތަނަށް ގޮސް އެތަންތަން ދެއްކުން ނުވަތަ އެތަންތަން ބަލާ މުރާޖާކޮށް އެތަންތަނުގަ ދެނީ ކޮންކަހަލަ ހިދުމަތެއްތޯ ބަލާ އެކަން އެ ކަންކަން ހޯދާ، އެކަން އެހެން ކުދިންނަށް ކިޔައިދިނުން އެ ވަރަށް މުހިއްމު ކަމެއް. އެކަން ވެސް ހަމަ ގަވާއިދުން ކުރާނެ. ދެން މިސާލަކަށް ވަކި އަދަދެއް ފާހަގަ ނުކުރި ކަމުގައި ވިޔަސް ހަމަ ރަނގަޅު ތަންތަން މިސާލަކަށް ކޮންމެހެން ނުޖެހޭ މި އަޅުގަނޑުމެން މި ސިއްހީ ހިދުމަތް ދޭތީ، ސިއްހީ ހިދުމަތް ދޭ ތަނެއް ބަލަން ދާކަށް. އަޅުގަނޑު ގޮސް އެހެން ތަނަކު ވެސް ހަމަ އެ މައުލޫމާތު ހޯދިދާނެ. ދެން މީގެ އެންމެ މުހިއްމު ކަމަކީ ކިތަންމެ ބެސްޓް ޕްރެކްޓިސްއެއް ހޯދަން ރަށްރަށަށް ދިޔަސް ދަތުރު ކުރި ކަމުގައި ވިޔަސް އަބަދުވެސް އަޅުގަނޑުމެން ރަނގަޅުކަން ފެނިއްޖެއްޔާ އެކަން އެކަމަށް ފޮލޯކޮށްގެން މަސައްކަތް ކުރުން. މިކަހަލަ މެންޑޭޓް އަޅުގަނޑު ގެންގުޅެން. ދެން މީގެ ހަމަ އެންމެ މުހިއްމު ކަމަކީ އަބަދުވެސް މި ރަށެއް ވެއްޖިއްޔާ ރަށުގަ ހިދުމަތް މި އޮންނަނީ އެއް މުއައްސަސާ އަނެއް މުއައްސަސާ ގުޅިފަ ނުވަތަ އެއްތަނާ އަނެއްތަނާ ގުޅިފަ މި އޮންނަނީ. އެއީ ހޮސްޕިޓަލަކުން ވެސް ރަނގަޅު ހިދުމަތެއް ނުދެވޭނެ. މިސާލަކަށް ހޮސްޕިޓަލް މެޑިކަލް ސަޕްލައި ކުރާ ތަނާ ނުވަތަ ސްޕީޑް ބޯޓާ ލޯންޗާ ޕޮލިހާ މި ހުރިހާ ތަނާ ގުޅިގެން ހިދުމަތް ނުދެވޭ ކަމަށް ވާނެ. އެހެންވީމަ އެމަޖެންސީ ކަމެއް ދިމާވިޔަސް އެހެން ވާނެ. އެހެންވީމަ ފުރަތަމަ ވެސް އަޅުގަނޑު ބަލާނީ އެ ހުރިހާ އެންމެން ގެނެސްގެން އަޅުގަނޑު ހިނގާށޭ އެންމެން އެއްކޮށް ހިދުމަތް ދޭން. އަޅުގަނޑު ދެބަސްވާ ކަމެއް ހުރެއްޖެއްޔާ ހަމަ އެކަކު އަނެކަކަށް ވާހަކަ ދައްކަން ހައްލު ކުރާށޭ. އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާށޭ. އެކަކު އަނެކަކުގެ ސިޔާސީ ވިސްނުމަށް، އެކަކު އަނެކަކުގެ މި މަގާމަށް. މި ކަހަލަ އަންޑަސްޓޭންޑިން އޮވެއްޖެއްޔާ ކިތަންމެ ދަތި އުނދަގޫ ކަމެއް ދިޔަސް އަޅުގަނޑު ހެޔޮނިކަން ހައްލު ކުރެވޭނެ ކަން. އެއީ އަޅުގަނޑު މިސާލަކަށް އެކަހަލަ ކަމެއްގަ ހުރެއްޖެއްޔާ ކުރިއަށް ގެންދާނެ މި ސްޓްރެޓެޖީއަކީ. ޝުކުރިއްޔާ. އަލީ، ކުރިއަށް. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. އަޅުގަނޑު ބޮޑަށް ސުވާލަކަށް ވުރެން ބޮޑަށް ތި އަފީފްގެ ވާހަކަތަކަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ތި ދެއްކި ވާހަކަތައް ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. އަޅުގަނޑަކީ ވެސް 9 އަހަރު ދުވަހު ރިސޯޓު މަސައްކަތް ކޮށްފަ މިހާރު އެކަމަ ރަށުގަ ވަޒީފާގަ މަސައްކަތް ކުރަމުންދާ. ދެން މި ތަޖުރިބާ ހިއްސާކޮށްލުމުގެ ގޮތުން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އެއްޗެއް ދަންނަވާލާ ހިތްވާތީވެ. އަސްލު ރިސޯޓު މަސައްކަތް ކުރީމަ އެބަ އިނގޭ ތިބުނާހެން ސާވިސް ކަލްޗާ އެ ވަރަށް ބޮޑަށް ފޮލޯ ކުރާ، ވަރަށް ގިނަ މީހުން ވަރަށް ބޮޑަށް ޓީމެއް ގޮތަށް ބިލްޑް ކުރަމުން ކުރަމުން އައިސް އެއްޗަކަށް ވެފަ މި އޮންނަނީ. މީހުން ބިލްޑް ކުރުން އެ އަސްލު މައިގަނޑު ގޮތެއްގަ އެންމެ ފުރަތަމަ ސްޓެޕުން ފެށޭ. ދެން އަޅުގަނޑަކީ އޭރުގަ ހަމަ ލާނިން ކޯޗަކަށް މަސައްކަތް ކުރި ބޭފުޅެއް. އެހެން އަޅުގަނޑުގެ ޒިންމާއަކަށް ފެންނަނީ ފުރަތަމަ ދުވަހު ވެސް އަންނަ މުވައްޒަފު ހަމަ ބިލްޑް ކުރަމުން ކުރަމުން ގޮސް އޭނަގެ އެޗީވްމަންޓާ ހިސާބަށް ގެންގޮސް ގޯލް އެޗީވް ކޮށްދިނުން. އެ އުސޫލުން އެތަނުގަ ވަރަށް ރަނގަޅަށް ވާހަކަ މަސައްކަތް ކުރެވުނު. ދެން އެކަމް ރަށަށް މި ވަގުތުގެ މިކަހަލަ ފުރުސަތުތަކެއް، ހާއްސަކޮށް ސިވިލް ސާވިސްގަ ނުއެއް އޮވޭ މިކަހަލަ އެއްވެސް ފުރުސަތުތަކެއް ނޫނީ. މީހުން ބިލްޑް ކުރުމަކީ މީ އެހާ މުހިއްމު ކަމަކަށް ވެފަކާ ނޫން މި އޮންނަނީ. މާނައަކީ މީހުން ބިލްޑް ކޮށްގެން ޓީމެއް ގޮތަކަށް ވޯކް ކުރުން އަސްލު މި ކަންތައްތަކަކީ ސިޔާސީ ގޮތުން ވެސް އަދި އެހެން ގޮތުން ވެސް އަސްލު ކުރާ ކަހަލަ ކަންތައްތަކެއް ނޫނޭ ރަށްފުށުގަ. އެހެންމަ އެއްކަލަ މީހުންގެ މޯޓިވޭޝަން މި އޮންނަނީ އެއްވެސް ވަރަކަށް އެ ކަންކަމާ ދޭތެރޭގަ ލޯ ހުޅުވިފަކާ ނޫނީ އެ މޯޓިވޭޝަނެއް ނޯވޭ މަސައްކަތް ކުރަން ތިބޭ ބައެއްގެ ވެސް. ޚުދު އަޅުގަނޑު ވެސް އަޅުގަނޑު މަސައްކަތް ކުރަނީ ފެނަކައިގަ. ފެނަކައިގަ ވެސް ހަމަ މި ބުނާ ކަހަލަ ކަންތައްތަކެއް ކޮންމެ ޑިޕާޓްމަންޓް ވަކި ފެނަކަ އެކަންޏެއް ނޫން. ހަމަ ކޮންމެ ތަނެއްގަސް މިކަހަލަ ކަންތައްތަކެއް ރަށްފުށުގަ ފެނޭ. ދެން ރަށުގަސް މިހާރު 5 އަހަރު ވީ މަސައްކަތް ކުރަން ދީފަ އޮންނަތާ. ހަމަ 5 އަހަރު ތެރޭގަ ވަރަށް ގިނަ ތަޖުރިބާ، ވަރަށް ގިނަ ކަންތަކެއް ރަށުތެރެއިން ފެނޭ. އެހެންވީމަ މިހިރި ކަހަލަ ކަންތައްތައް ރަނގަޅު ކުރެވިގެން މީހުން މޯޓިވޭޓް ކުރަން ކުރަންޖެހޭ ކަންތައްތައް، ޓީމެއް ގޮތަށް މަސައްކަތް ކުރަން ކުރަންޖެހޭ ކަންތައްތައް ކުރެވެންޖެހޭ އެބަ ރަށްފުށުގަ. މި ސިޔާސީ ގޮތުން އަދި އެ ކޮންމެ ކަހަލަ މީހެއް ކަމަށް ވެސް އެންމެންނަށް ވެސް އެކަކު އަނެކަކާ ގުޅިގެން ކުރަންޖެހޭ ކަންތައް އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ވާހަކަ ފެންނަ އެއްޗެކޭ މީ މިގޮތަށް ކުރަންޖެހޭ އެއްޗެއް ކަމަށް. ތިބުނާ މައިންޑްސެޓަކީ ހަމަ އެއްކޮށް ބަދަލު ކުރަންޖެހޭ އެއްޗެއް ގޮތަށް މި އޮންނަނީ. އެކަމް ތި މަސައްކަތަކީ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑު ރަށްފުށުގަ ކުރަންޖެހެންޏާ ވަރަށް ބޮޑު އެއްޗަކަށް ވެގެންދާނެ. މި ހާއްސަކޮށް ރިސޯޓެއްގަ މި އޮންނަނީ ވަރަށް ދުރާލާ ވަރަށް ޕްލޭންތައް ކުރަމުން ކުރަމުން ގޮސް ވާހަކަ އެ އެއްޗަކީ އަބަދުވެސް އޮންނަ އެއްޗެއް، ޓްރޭނަކީ އަބަދުވެސް ކުރާ އެއްޗެއް. އެތަނުގަ ޓްރޭނިން ގަޑިން ދުވަހަކު 5 އަހަރު ވެގެން ދިޔައިރުވެސް ޓްރޭން ނުކުރެވި އެކަހަލަ ގޮތަކަށް ދެއްތޯ މި ކަންތައް މި ދަނީ. އެހެންވީމަ އަސްލު އަޅުގަނޑުވެސް ބުނަން ބޭނުންވާ އެއްޗަކީ މި އާއްމު ރައްޔިތެއްގެ ހައިސިއްޔަތުން ނޫނީ ހިދުމަތް ދޭ ފަރާތެއްގެ ހައިސިއްޔަތުން ވެސް އެބަ ޖެހެޔޭ މީހުން ބިލްޑް ކުރަން، މީހުން އެއްޗަކަށް ހަދަން. އެކަލަ އެޓްލީސްޓް އަނެއް ގްރީޓިން އެބަ ކުރަންޖެހޭ ސްމައިލާ އެއްކޮށް. ދެއްތޯ ސްމައިލެއް ދީފަ ގްރީޓިން ކޮށް އެކަހަލަ ކަންތައްތައް. ދެން އަޅުގަނޑު މަސައްކަތް ކުރީ ފޯ ސީޒަން ކަމަށް ވާތީ އެތަނުގަ ބޮޑު މީހަކު މި އިޝިޑޯ ޝާޕް. އޭނަގެ މި އިންނަނީ އެންމެ ރޫލެއް އަސްލު ހަގީގަތު އެއީ ގޯލްޑެން ރޫލް، ޓްރީޓް ދަ އަދާސް. އަނެކަކަށް ޓްރީޓް ކުރަން މި ޖެހެނީ ތިމަންނާ އެތެރޭގަ އޭނަ ޓްރީޓް ކުރަން ބޭނުންވާ ގޮތަށް. އެގޮތަށް ޓްރީޓް ކުރީމަ އެއްކަލަ އޭތި އެ ފަރާތަށް އެބަ ހާސިލު. އެކަހަލަ ކޮންމެސް ރޫލެއް މިކަހަލަ އިމްޕްލިމެންޓް ކޮށްލައިގެން އެކަހަލަ އެއްޗިސް ބޭނުން ކޮށްލައިގެން އަސްލު މީތި ވާނެ. އެ ހިސާބުން ފަށައިގަނެގެން ދެން އެއްޗަކަށް ވަމުން ވަމުން އަސްލު ދާނެ. ހަމަ ކައުންސިލް ބޭބޭފުޅުން ވެސް މިތާ ތެރޭ ތިބެވީމަ މިކަންކަން ބަދަލު ކުރާއިރުގަ މިކަހަލަ ކަންތައްތައް ވެސް ވިސްނުމަ ބަހައްޓައިގެން ކުރުވަނީ ވަރަށް ރަނގަޅުވާނެ ކަމަށް ދެން އަޅުގަނޑަށް ފެންނާތީ އެ ހިޔާލު ހުށަހަޅާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކަހަލަ ޕްލެޓްފޯމަކުން މިގޮތަށް އެއްޗެއް ބުނަން ލިބުނީތީ. ޓީމަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަފީފް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަލީ. ވަރަށް ރަނގަޅު ހަމަ ވާހަކަތަކެއް ތި ފާހަގަކުރީ. ޝުކުރިއްޔާ އަލީ. އިއްސެ ކުރިއަށް. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަފީފާ މިކަހަލަ ގޮތަކަށް ވެސް ބައްދަލުވީތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. ދެން އަޅުގަނޑު ވެސް ޕްރޮފެޝަނަލް ޓްރޭނިންގެ ވަރަށް ގިނަ ޓްރޭނިންތަކެއް އަފީފް ހަމަ އަޅުގަނޑަށް ވެސް ދީފަ ހުރި ޓްރޭނިން. އަޅުގަނޑު ދެން ހަމަ އަހާލަން ބޭނުންވަނީ އަޅުގަނޑުމެންނަށް ހަމަ އަފީފް ކުރިން ދީފަ ހުރި ޓްރޭނިންތަކުގެ މި ސާވިސް ދާއިރާގަ ވޯކް ކުރާއިރުގަ، މި ހާއްސަކޮށް ޓޫރިސްޓް ރިސޯޓްތަކުގަ ވޯކް ކުރާއިރުގަ ގެސްޓުން ކަންކަމަށް އެދިގެން އައިމަ މި މައިގަނޑުކޮށް މި ބުނާ އެއްޗަކީ ނޯ ނުބުނާށޭ، ނޯ ނުބުނެ އެ ހިދުމަތެއް ދެވޭތޯ މަސައްކަތް ކުރާށޭ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ އާއްމުކޮށް މި ސަރުކާރުގެ މުއައްސަސާތަކުގަ، ސަރުކާރުގެ އޮފީސްތަކުގަ ހިދުމަތް ދޭން ތިބޭ މީހުން އެންމެ ފުރަތަމައިނުން ވެސް މި މީހަކު ހިދުމަތެއް ހޯދަން އަންނައިރުގަ މި އެކަން ނުވާނެ ވަރަށް ގިނަ ގޮތްގޮތަށް ވާހަކަ ދައްކާފަ އެއްކަލަ ބުނާ ރައްޔިތު މީހާ ވަރަށް ބޮޑަށް ޕްރެޝާ ކުރީމޭ ގިނަ ފަހަރަށް މި އެ ދޭ ހިދުމަތް ހޯދަން އަންނަ މީހާ ބޭނުންވާ ހިދުމަތެއް ގިނަ ފަހަރަށް ދެވިގެން މި އަންނަނީ. އަދި މި ގިނަ ފަހަރަށް އޮފީސްތަކަށް މި ދަނީ ވެސް މީހުން އެއްކަލަ ގުޅާ ގުޅާ އެތަނަކު ފޯނެއް ވެސް ނުނަގާ. މިކަހަލަ މި މައްސަލަތައް މި މައިގަނޑު ގޮތެއްގަ މި ދިމާވަނީ ކީއްވެތޯއޭ؟ އެއްކަލަ މި ހިދުމަތް ދޭން ހުންނަ ކުއްޖާޔަށް މި މީހަކު ހިދުމަތެއް ހޯދަން އައިމަ މި އެކަން ނުވާނެ ކަހަލަ ހުރިހާ ގޮތެއް މި ދައްކަން މި ދިމާވާ މައިގަނޑު ސަބަބުތަކަކީ އަސްލު ހަމަ ކޮބައިބާއޭ ހަމަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވަނީ. ރިސޯޓްތަކުގަ ޓްރޭނިން ދޭއިރުގަ ހަމަ ވަރަށް ބޮޑަށް ޓްރޭނިން ދޭ މިގޮތަށް. އެހެންނަމަވެސް މި ސަރުކާރު އޮފީސްތަކާ މި ތަންތަނުގަ އެހެން އެ ވާން ދިމާވާ މައިގަނޑު ސަބަބުތަކީ ކޮބައިބާއޭ؟ އިއްސެ ވަރަށް އުފާވެއްޖެ، ވަރަށް ދުވަސްކޮށްލާ ދިމާވީ. ދެން އާއްމުގޮތެއްގަ މި އޭރުގަ ހިއްސާއެކީގަ ރިސޯޓެއްގަ ހުރެ ދެން އާންމުކޮށް ސޯޝަލް މީޑިއާ ނުވަތަ މިހެން ދޭތެރެއަކުން މި ވަރަށް ފާއްޖެ ދިމާވީމަ. މި ވަރަށް ރަނގަޅު ޕޮއިންޓެއް އިއްސެ ތި ފާހަގަކޮށްލީ. މީގަ މި ދިމާވާ އެންމެ ބޮޑު މައްސަލައަކީ، އެ ހިދުމަތް ދޭން އެ ތިބޭ ކުދިންނަށް މި ހިދުމަތްކަމުގެ މާތްކަން ވިސްނިފަ ނުހުންނަނީ ނުވަތަ ކިޔާދީފަ ނުހުންނަނީ. މިހާރު ކަސްޓަމަރ ސަރވިސްއަކީ ޓްރޭނިން ދެވިދާނެ އޮންލައިން ނުވަތަ ކޮންމެސް ޕްލެޓްފޯމެއްގަ ހުންނަ މައުލޫމާތުތަކެއް ނަގައިގެން. އެކަމަކު އެ މި ތިއަރީ ކިޔާދީގެން އެ ކުއްޖާ އެނގޭނެ ކޮބާތޯ ކަސްޓަމަރ ސަރވިސް އަކީ. އެކަމަކު އެ ހިދުމަތް ދިނުމުގެ ގެންގުޅޭ ރޫހެއް ނޭނގޭނެ. އެ މިސާލަކަށް އޮފީހަކަށް ގޮސް އެ ކުއްޖާ މި އަހަނީ ތިމަން، މިސާލަކަށް ބަލަމާ، ސަރުކާރު އޮފީހަކަށް އަޅުގަނޑު މިދިޔަ ފޯމް، މި ކޮންމެސް ތަނަކަށް، މިސާލަކަށް ގޯއްޗަކަށް އެދެން، މިސާލަކަށް އަޅުގަނޑު މިދިޔަ މިސާލަކަށް ތިރ ކައުންސިލަށް ގޮއްސަ، ކަނޑިތީމު މިސާލަކަށް ގޯއްޗަކަށް އެދެން ފޯމެއް އަޅުގަނޑު މިދިޔައީ. އެހެންވީމަ ތިޔާ މިސާލަކަށް އަޅުގަނޑުގެ ފޯމު ބަލަން މި ފެށީ އެކައުންޓުގަ ހުންނަ ކުއްޖާ. ބަލާފަ ފުރަތަމަ 10 ޕޮއިންޓުން އަށްވަނަ ޕޮއިންޓުގެ މިސްޓޭކެއް އޮތީ. އެހިސާބުން ވަގުތު ފޯމު މި ދެނީ މިސާލަކަށް. އޭ މި ފޯމު ކަމަކު ނުދޭ، މި ރަނގަޅު ކުރާށޭ. ދެން އަޅުގަނޑަކަށް ނޭނގެ، އަޅުގަނޑު އަނެއްކާވެސް ގޮސް އެ އަށްވަނަ ޕޮއިންޓް ރަނގަޅުކޮށްގެން އަންނާނެ. އާމަ ދެން ބަލަމުން ގޮސް 48 ވަނަ ޕޮއިންޓުގަސް މައްސަލައެއް އެބަ. އަނެއްކާ ފޯމު މި ދެނީ. އެހެން ގޮސް ހަމަ އެކަން ރަނގަޅުކޮށްގެން އަނެއްކާ 57 ވަނަ ޕޮއިންޓް. އޭގެ ބަދަލުގަ ކިހިނެއް ވާނެބާ މުޅި ފޯމު އެއްކޮށް ބަލާފަ މި މިހިރަ މިހިރަ ކަންތައް ރަނގަޅު. އޭރު އެއްފަހަރު އެކަން ހަމަޖެހުނީނު. އެކަމަކު އިއްސެވެސް ގަބޫލު ކުރާނެ ހަމަ މި އޮންނަ ގޮތަކީ ނުވަތަ އާންމު ގޮތެއްގަ މި އޮންނަ އުސޫލަކީ މި ހަމަ ފަހަރަކު ކަމަކާ މި ދާން. އަސްލު މި ވާގޮތަކީ އެ ކުއްޖާޔަށް މީތި ޕްރެކްޓިކަލީ ކިޔާދީފަ ވިސްނިފަ ނުހުންނަނީ. އެ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ ޓްރޭނިން ދިނުމުގަ ވެސް އެބަ ޖެހޭ ވަރަށް ބޮޑަށް މި ސިސްޓަމް ބަދަލު ކުރަން. ކަސްޓަމަރ ސަރވިސް މިސާލަކަށް ބަލަމާ. އިނގިރޭސި ބަހުން މިސާލަކަށް އަޅުގަނޑުމެން މި ގިނަ މި ތިއަރީތައް ކިޔާލާއިރުގަ މި އޮންނަނީ ސަރވިސް، customer service is satisfying someone's need. އިނގިރޭސި ބަހުން އޭތި މިސާލަކަށް ކިޔާކަމަށް ވާނަމަ. މީހަކު ބޭނުންވެގެން އުޅޭ ކަމެއް އޭނަ ކޮށްދިނުމޭ މި އޮންނަނީ. އެހެންވީމަ އެ ކޮންމެ ގޮތަކަށް ވިޔަސް އޯކޭ، މިސާލަކަށް އޭނަ ރުޅިއައިސްގެން ހިދުމަތް ދިނަސް، އެކަމް އެއީ މިސާލަކަށް އަޅުގަނޑުމެން އިންޑަސްޓްރީތަކުގަ މި އޮންނަނީ، އަޅުގަނޑު މި ސަރވިސް އަޅުގަނޑު މި ކިޔަނީ އެ ގެސްޓް މީހާ ވަރަށް ޑިލައިޓް ވެގެން ނުވަތަ ޖޯއިފުލް އެކަ ވަރަށް އުފާވެރިކޮށް އޭނަ ހިދުމަތް ދީފަ ދިޔުން. އެހެންވީމަ އެ މުޅިން ތަފާތު ރޫހެއް މި އޮންނަނީ. އެހެންވީމަ ހަގީގަތު ވާގޮތަކީ އެ ރޫހެއް ނޯވޭ ގިނަ ތަންތާނގަ. ނެތީމަ ގިނަ ފަހަރު ނޯއެކޭ މި ބުނަނީ. އޭގެ ބަދަލު މިސާލަކަށް އަޅުގަނޑު މިސާލަކަށް މީހަކު ސުވާލެއް ކޮށްފާނެ މި އޮފީހަކަށް ގޮއްސަ މިސާލަކަށް އަޅުގަނޑާ ސުވާލެއް ކޮށްފާނެ އަޅުގަނޑަށް ނޭނގޭ މި މައުލޫމާތެއް ވެސް އަހާފާނެ. ދެ ޗޮއިސް އަޅުގަނޑު މި އޮންނަނީ. އެއް ޗޮއިސްއަކީ ފުރަތަމަ އަޅުގަނޑު ބުނަމޭ މި ނޭނގޭ. ނުވަތަ ދެވަނަ ޗޮއިސްއަކީ އޭ ތި ވަރަށް އިންޓްރެސްޓިން ސުވާލެކޭ ތި. ތިމަންނަ ތިކަން ބަލާލަ މަޑުކޮށްލާށޭ، ބަލާ ޖަވާބެއް ދޭނަން. އެއީ މި ބުނާ ސަރވިސް ރޫހަކީ. އެ ސަރވިސް ރޫހު ނެތިއްޖާ ބުނާނެ އޭ ތީ ކޮންކަހަލަ ސުވާލެއް ހެއްޔޭ ނުވަތަ ބުނާނެ ތިމަންނައަކަށް ނޭނގޭ. ކިތައް އޮފީސްތަކުންތޯ މިސާލަކަށް އޮފީހެއް، މިސާލަކަށް ބަލަމާ އޮފީހަކަށް ގޮއްސަ މިސާލަކަށް މީހަކު މި ކޮންތާކު މީގެ ފޮޓޯކޮޕީ ނަގާނެ. މޫނަށްވެސް ބަލާނުލާ ބުނާނެ އެ ފަރާތުގަ ހުންނާނެ ފޮޓޯކޮޕީ ނަގާތަން. އޭގެ ބަދަލުގަ މޫނަށް ބަލާފަ މި ފަރާތު މި ފަޅީގެ ހުރި. ނުވަތަ ވަގުތު އޮވެއްޖެ ގޮސް އެ ކުއްޖާގެ ފޮޓޯކޮޕީ ނަގާދިނުން. އެއީ މި ދައްކާ ވާހަކައަކީ. އެއީ މި ދޭ ހިދުމަތަކީ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ހަގީގަތުގަ އާދައިގެ ކަސްޓަމަރ ސަރވިސް ޓްރޭނިންއެއް ދީގެން ރަނގަޅެއް ނުވާނެ. ކޮންމެ ތަނެއްގަސް ދޭނެ ޓްރޭނިންތައް. އެކަމަކު އެ ޓްރޭނިން ދޭ އިރުގަ އެ ކުދިންނަށް ކިޔާދޭން އެބަޖެހޭ މި ހުރިހާ ކަންތައްތައް. މިސާލަކަށް މި ދެންމެ ސީދާ އިއްސެ ތި ކުރި ސުވާލުގެ ޖަވާބުގަ މި ހިދުމަތް ހޯދަން އަންނަ މީހާ ދިމާ ނޯއޭ ބުނުން. ނުވަތަ ނޯއޭ ބުނަން ނުޖެހޭ ސަބަބު. މިވެސް ވަކި ޓްރޭނިންއެއް. މި ވަކި ސިސްޓަމެޓިކް ގޮތެއް ކުދިން އެނގެންޖެހޭނެ ރޯލް ޕްލޭތައް ދެވިގެން އަދި ކުދިންނަށް ދެން ހިދުމަތް ދޭ ތަންތާ މިތިނަ ބައެއް ކުދިންނަކީ ހަމަ އެއްވެސް ތަމްރީނެއް ނެތި މި އަންނަނީ. އެހެންވީމަ އެ ކުދިންނަށް ތަމްރީނު ދެވިގެން ކަންކަން ރަނގަޅު. ތަމްރީނު ދޭ ވަރަކަށް މަސައްކަތުގެ ރޫހު އާލާވާނެ. މަސައްކަތުގެ ރޫހު އާލާ ވަރަކަށް މަސައްކަތް ކުރާ ހިތްވާނެ. މަސައްކަތް ކުރާ ހިތްވާ ވަރަކަށް ރަނގަޅު ހިދުމަތް ދެވިގެން ދާނެ. މި ސައިކަލް ދާ ގޮތަކީ. އޯކޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އަފީފް. އަލީ ޝިފާއު. އަލީ ޝިފާއުއަކީ ކަނޑިތީމު ކައުންސިލްގެ ނާއިބް ރައީސް އަޅުގަނޑުމެންގެ. ޝުކުރިއްޔާ ސަރީ. ދެން އަފީފާ މިކަހަލަ ޕްލެޓްފޯމަކުން ދިމާވީމަ، ދެން އަފީފަކީ ފުރަތަމަ އަޅުގަނޑުގެ ޓްރޭނަރ ވަން އެންޑް އޮންލީގަ. ދެން އަފީފް ކައިރިން އަޅުގަނޑު މި ފެށިގެން އައި ކެރިއަރ. ދެން އެގޮތަށް ދިމާވީމަ ދެން ވަރަށް އުފާވެއްޖެ. ދެން އަފީފް އަށް ބުނެލަދޭން އޮތީ މިކަހަލަ އިތުރު ޕްރޮގްރާމްތަކެއް ނޫނީ ސެޝަންތަކެއް ހިންގުމުގެ ވިސްނުން އެބަހުރިތޯ. ވަރަށް މުހިއްމު މައުލޫމާތެއް، ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް އަނެއް މި ހޭދަކޮށްލެވުނު އަފީފާ އެކީގަ. އެހެންވީމަ އިތުރު މިކަހަލަ ސެޝަންތަކެއް ގެންދިއުމުގެ ވިސްނުން އެބަހުރިތޯއޭ؟ ޝުކުރިއްޔާ. މި ހަމަ މިހާރު ޝިފާ ފޮޓޯ ބާލި މި ވަރަށް ހަނދާން އެބަހުރި ދިމާވެފަ ހަމަ މި ޓްރޭނިންތަކާ މި ކަންތަކުން ހަމަ ދިމާވެފަ ތާ ހުންނަ. ރަނގަޅު. މި ދެން ހަމަ މީގެ މި އޮންނަ ގޮތަކީ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކުރިހެން މި އަޅުގަނޑު ހަމަ މިދެނީ ހިދުމަތެއް މި މިސާލަކަށް މިރޭ މި ޕްލެޓްފޯމްގަ ވާހަކަ ދެއްކުން. މިކަހަލަ ހަމަ މައުޟޫއަކަށް ނުވަތަ މި ތިކޮޅުން ހަމަ ބޭނުންވާ މައުޟޫއެއް އޮވެއްޖެ މި ގްރޫޕާ ވާހަކަ ދައްކާލަން ހަމަ ހޯދީމަ އަޅުގަނޑު ހަމަ ވަގުތާ ވަރަށް ކޮށްދޭނަން. އެ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮންނަންޖެހޭނެ ރޫހަކީ ވެސް އެއީ އަޅުގަނޑުމެން ގައުމު، އަޅުގަނޑުމެން ކޮންމެ ދިވެހި ރައްޔިތަކަށް ވެސް އެނގިފަ ހުރި އެއްޗެއް އެހެން ބަޔަކަށް ކިޔާދިނުން، ކިޔާދީގެން އެއިގެން ބަޔަކަށް ފައިދާ ވެގެން ގައުމަށް ރަނގަޅު ގޮތް ވެއްޖެ އެއީ އަސްލު ގައުމު މި ކުރިއަރާގެން ދާ ގޮތަކީ. އެހެންވީމަ، އެ ހަމަ ހިދުމަތް ކުރުމުގެ ރޫހުގަ އަޅުގަނޑު ހަމަ ކޮށްދޭން ހުރި ކޮންމެ ކަމެއް ވެސް ކޮށްދޭނެ. އިނގޭތަ؟ ނާހިދް ކުރިއަށް. ޝުކުރިއްޔާ އަޅުގަނޑަށްވެސް މި ފުރުސަތު ލިބުނީމަ. ދެން އަފީފުގެ ވާހަކަތަކަކީ ހަމަ ވަރަށް ކަނުލާ އަޑުއަހާ ވަރަށް ރަނގަޅު ވާހަކަތަކެއް. ދެން އޭގެ އަލީ އަޅުގަނޑަކީ ވެސް ވަރަށް ގިނަ ސްޓާފުން މިވަގުތު މި ގެންގުޅެމުންދާ މީހަކަށް ވާތީ. އަޅުގަނޑުގެ ސުވާލަކީ މި ސްޓާފުންނަށް އަޅުގަނޑުމެންގެ މި ސަރވިސް ދޭ ގަޑިތައް މި އިންނަ ގޮތުން މި ހުރިހާ ސްޓާފުން ގޮވައިގެން މި ދަތުރެއް ދިޔުން ކަހަލަ ނޫނީ މިކަހަލަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން އެރޭންޖް ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށް މި ވަނީ. އެހެންވީމަ ކިހާ މުހިއްމު ކަމެއްތޯ ނޫނީ ކޮންގޮތަކަށްތޯ މި ސްޓާފުންގެ މި ރިކްރިއޭޝަނަލް ބައި މި ކިހާ މުހިއްމު ކަމެއްތޯ މި ކޮންގޮތަކަށްތޯ މިސާލަކަށް އަނެއް ކެފޭ އިންޑަސްޓްރީގަ ފުލް ޓައިމް މި ގެންގުޅެން ޖެހެނީ ހުރިހާ ސްޓާފުން. އަނެއްހެން ދެ ޝިފްޓް ޑިއުޓީ ބޭސިސް ގޮތަށްވެސް. އެކަމު މިސާލަކަށް މި ހުރިހާ ދުވަހެއްގަ އޯޕަން ކުރާ ތަނަކަށް ވެފަ، ކޮންގޮތަކަށްތޯ މި އަޅުގަނޑުމެން މި ސްޓާފުން ގޮވައިގެން މި ކަހަލަ ރިކްރިއޭޝަނަލްތައް އެރޭންޖް ކުރަން ހަދަނީ؟ ކޮންކޮން ކަންތައްތަކެއްތޯ މިސާލަކަށް މި ގޮތަށް ހުންނަ ތަންތަނުގަ މި ކުރެވެނީ؟ މި ސުވާލަކީ އިނގޭތަ؟ އާދެ، ވަރަށް ސުވާލެއް. މި ނާހިދް ދެންމެ ތި ކުރި ރަނގަޅު ސުވާލެއް. މީގެ މި ސުވާލުގެ ޖަވާބުގަ އަޅުގަނޑު މި ފާހަގަކޮށްލަން ބޭނުންވާ ޕޮއިންޓަކީ، ދެ ޕޮއިންޓް ފާހަގަކޮށްލަން. ފުރަތަމަ ކަމަކީ މި އަޅުގަނޑުމެން ޓީމް ބިލްޑިން ނުވަތަ ރެކްރިއޭޝަން އެކްޓިވިޓީ ހަމަ ރަނގަޅު ކަންތައްތައް ކުރޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެ ކިތަންމެ ވަރަކަށް އެކަން ކުރިޔަސް އެ ހިދުމަތްދިނުމުގެ ރޫހާ އެ ކަން މުވައްޒަފުންނަށް ނޭނގެންޏާ އެ ހިދުމަތަށް ރަނގަޅެއް ނުވާނެ. އެހެންވީމަ، އެހެންނަމަވެސް އެކަން ރަނގަޅަށް ކޮށްފިކަމަށް ވާނަމަ، މި މުވައްޒަފުން ގުޅިގެން މަސައްކަތް ހިދުމަތް ރަނގަޅު ކުރެވޭ. ދެން މިހާރު 24 އަވާސް އޮޕަރޭޓް ކުރާ ބިޒްނަސްތަކުގަ ހަމަ ކުރެވޭނެ ގޮތްތައް އެބަ. މިސާލަކަށް މަޖުބޫރެއް ނޫން ހުރިހާ އެންމެން އެކަން ކުރުން. އެއީ ކުރިން މި ބުނި ޕޮއިންޓް. މިސާލަކަށް އެންމެން އެކުވެގެން ޓީމް ބިލްޑިން އަބަދު ހަދާ ތަންތަން އެބަހުރޭ. ހަމަ ޓީމް ބިލްޑިން ހަދާ މާދަން އޮފީހަށް ގޮސް ދޭ ހިދުމަތް ރަނގަޅެއް ނުވެވޭ. އެހެންވީމަ އޭގެ ސިސްޓަމް އިޝޫއެއް ނުވަތަ އެކަން ކުރާގޮތް. އެ މިސާލަކަށް ބަލާއިރު ރެސްޓޯރެންޓް ބިޒްނަސްއެއް ވެއްޖެ ހަމަ ރެސްޓޯރެންޓްތަކުގަ މިސާލަކަށް މި ދެ ޝިފްޓް އޮންނަންޏާ ހަމަ ކޮންމެ ޝިފްޓެއް ވަކިން ވެސް ބޭއްވިދާނެ. މިސާލަކަށް އަބްދުﷲ ނިހާދު، އަބްދުﷲ ނާހިދު މިސާލަކަށް މި ރެސްޓޯރެންޓްގަ މިސާލަކަށް ޝިފްޓެއްގަ ހަ މީހުން ތިބެންޏާ ހަމަ ހަ މީހުން އެ ޝިފްޓް ނިމުނީމަ ނުވަތަ މާދަން ޝިފްޓް ފެށުމުގެ 1 ގަޑިއިރު ކުރިން، 2 ގަޑިއިރު ކުރިން ގެނެސް ޑިނާއެއް ލަންޗެއް ނުވަތަ ބްރޭކްފާސްޓެއް ދީ އެކުދިންނާ ވާހަކަ ދައްކާލާ. އެހެންވީމަ ކުދި ކުދި ކަންތައް. ދެން އަޅުގަނޑު ގިނަ ފަހަރަށް ވާތަކެއް އަބަދު އެއްކަ ކޮންމެސް ބޮޑުކޮށް ކުރަން މަޑުކޮށްލާ މި ދިޔަނީ. ބައެއްތަން ބުނާނެ ކޮންއިރަކުހޭ އެބަ ޓީމް ބިލްޑިން ބޭއްވޭ. ޓީމް ބިލްޑިން މި އަންނަ މަހުގެ އޮންނާނެ، ކޮން މަހަކަށް ފަހަރެއް އޮންނާނެ ނުވަތަ ކޮންމެ 3 މަހުން އެއްމަހެއް. އަޅުގަނޑު ބަލަންވީ އަބަދުވެސް ރިކޮގްނައިޒް ކުރެވޭ ކަންތައް. އެހެންވީމަ ރަނގަޅު އިމްޕްލިމެންޓް ކޮށްލަން ރަނގަޅު ކަމެއް މިސާލަކަށް މި އިންސްޓެންޓް ރިކޮގްނިޝަން ޕްރޮގްރާމް ކިޔާ އެއްޗެއް. އޭގެ މާނަޔަކީ މުވައްޒަފަކު ހިދުމަތެއް، ރަނގަޅު ހިދުމަތެއް ދޭކަން ފާހަގަ ކުރެވުނީމަ، އެ ހިސާބުން އެ މުވައްޒަފު މީހާޔަށް ވަގުތުން ރިކޮގްނައިޒްކޮށް އެޕްރިޝިއޭޓް ކޮށްދޭ. މިސާލަކަށް ބަލަމާ، މި ނާހިދު މިސާލަކަށް މި ދެން ފާހަގަކުރި ގޮތަށް ބޮޑަށް ހީވަނީ މި އެފްއެންބީ އިންޑަސްޓްރީ، ރެސްޓޯރެންޓް އިންޑަސްޓްރީގަ މަސައްކަތް ކުރަނީ. އެހެންވީމަ، ރެސްޓޯރެންޓުގަ ވޭޓަރަކު ވަރަށް ރަނގަޅު ހިދުމަތެއް ދިންކަން ނާހިދު ކައިރީ އެހެން މީހަކު މި ބުނީ. އެ ތި ރެސްޓޯރެންޓުގަ އުޅޭ މުވައްޒަފު ވަރަށް ރަނގަޅު ހިދުމަތެއް ދިނޭ. އެ ވާހަކަ އަޑުއިވުނީމަ ނާހިދު ރެސްޓޯރެންޓަށް ގޮސް އެ ކުއްޖާ ކައިރީ ދެންމެ ތެންނަ މަގުމަތިން ދިމާވެއްޖެ މި ރަށުގެ މިވެނި މީހަކާ ބުންޏޭ ވަރަށް ރަނގަޅޭ ހިދުމަތް ދިން، ވަރަށް އުފާވެއްޖެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެގޮތަށް މި މުވައްޒަފާ ކޮނޑުގަ އަތްޖައްސާލައިގެން ވާހަކަ ދައްކާލާ، ހެޔޮހިތުން އޭނަގެ ލޮލަށް ބަލާ، އެ މެނޭޖަރު ދައްކާލާ ވާހަކަ، އެ މުވައްޒަފު މީހާ ދޭ ސެލަރީ އިންކްރިމެންޓަކަށްވުރެސް ހަގީގަތުގަ މާ އޭނަޔަށް ލިބޭ އުފާވެރިކަން ރަނގަޅު. އޭނަ ހަނދާން ހުންނާނެ އެމޯޝަނަލް ކަނެކްޝަން އެއް ވަގުތުން އެ ނާހިދު މެނޭޖަރެއްގެ ހައިސިއްޔަތުން ގުޅުނީ. އޭނަ ހިތަށް އަރާނެ ހާދަ ރަނގަޅޭ ތިމަންނަގެ މެނޭޖަރު. މިކަހަލަ ކަންތައްތައް ތަކުރާރުކޮށް ވީމާ އެ މުވައްޒަފު މީހާގެ މަސައްކަތުގެ ރޫހު މި އާލާވާނީ، ރޫހު އާލާވަރަކަށް އަނެއްކާވެސް ހިދުމަތް ރަނގަޅުވާނެ. އެގޮތަށް ތަކުރާރުކޮށް ކަންތައްތައް ކުރެވިގެން މި ކަލްޗާ މި ކްރިއޭޓް ކުރެވެނީ. އެހެންވީމަ މި ޑިރެކްޓް ޖަވާބު ބުނާނީ ސީދާ ޓީމް ބިލްޑިން ކޮންމެ މަޑުކުރާކަށް ނުޖެހޭ. ހަމަ ޝިފްޓް ބޭސްގަ ވެސް ހަމަ ކުދިންނާ ވަކިން ބައްދަލުކޮށްލާ އެކަހަލަ ކަންތައް ކުރެވިދާނެ. ނުވަތަ މިސާލަކަށް ބަލަމާ މާދަމާ ތި ރެސްޓޯރެންޓުގަ ވަރަށް ރަނގަޅު ސޭލްސްއެއް ލިބުނީ. އެކަން ފެނިގެން މިސާލަކަށް އަނެއް ދުވަހު މެނޭޖަރ ގުޅާ، އެ ހާދަ ރަނގަޅޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެގޮތަށް އެކަންކަން އަސްލު ނުކުރެވޭތީ މައްސަލަ. ދެން ނާހިދަކަށް ކުރޭ، ފަހަރެއްގަ ހަމަ ރެގިއުލާ ކުރާ މީހަކަށް ވެދާނެ. އެހެނަސް ގިނަ ތަންތާ އެކަންތައް އެގޮތަށް ނުވާތީ މައްސަލަތައް މި ދިމާވަނީ. ޝުކުރިއްޔާ. އިބްރާހިމް އަފްރާ ކުރިއަށް. އައްސަލާމު ޢަލައިކުމް. މި އަފީފްގެ ސްޕީޗަށް އަޅުގަނޑުވެސް ވަރަށް ތާއީދު. ވަރަށް މި އަހާ ހިތްވާ ކަހަލަ ސްޕީޗެއް. މި އަދި ވަރަށް ދެކެން ބޭނުންވާ ދުވަހެއް މި އަފީފާ މިހެން ވެސް ބައްދަލުވުން. އަޅުގަނޑަކީވެސް މި ހޮސްޕިޓަލް ދާއިރާގަ މި ފޯ ސީޒަންގަ މަސައްކަތް ކުރަނީ. އެހެންވީމަ މި އަފީފް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުވެސް ދަންނަ. ދެން އަޅުގަނޑު ސުވާލަކީ އަފީފަށް ކޮށްލަން ބޭނުންވާ މި އަޅުގަނޑަކީ މި ގާތްގަނޑަކަށް 20، 25 ސްޓާފުން ގޮވައިގެން މި މަސައްކަތް ކުރާ މީހެއް. ދެން އަޅުގަނޑަށް މި އެންމެ އުނދަގޫވާ ތަންކޮޅެއް މިއިންނަނީ މި އެހެން ދިމާވާ ކަންތައްތަކުގަ މި ބައެއް ސްޓާފުން އެބަތިބޭ އެއްކަލަ އެކަން ރަނގަޅުކުރަން ބޭނުންނުވާ ނުވަތަ އަޑުއަހަން ބޭނުންނުވާ ސްޓާފުން. އެހެންވީމަ މިކަހަލަ ހާލަތެއް މެދުވެރިވެއްޖެނަމަ މި އަފީފުގެ އައިޑިއާއަކީ އެ އަފީފު އެކަން ކުރާނެ ގޮތަކާ ބެހޭ ގޮތުން މި މައުލޫމާތުކޮޅު ދެއްވިއްޔާ އަޅުގަނޑު ވަރަށް ރަނގަޅު. ދެން އަޅުގަނޑު މިކަން އާންމުކޮށް ކުރާ ގޮތަކީ އެހެން ކަމެއް ދިމާވިޔަސް އެ ވަގުތުން ވަގުތަށް އެކްޝަނެއް ނުނަގާ ނުވަތަ އެކަން އެ ހިނގާދިޔަ ގޮތް ބަލާ ފަހުން ވާހަކަ ދައްކަން ދޫކޮށްލުން. އެ އަޅުގަނޑު އާންމުކޮށް މި އަމަލު ކުރާ ގޮތަކީ ނުވަތަ މި އަޅުގަނޑުގެ ސުޕީރިއާ ނުވަތަ އެކްސްޕީރިއަންސް ފަރާތެއްގެ އެހީ ހޯދައިގެން ނަމަވެސް. އެހެންވީމަ އަފީފު މިކަމަށް ދެއްވާނެ ޖަވާބަކީ ކޮބައިތޯ؟ ރަނގަޅު. މި އިބްރާހިމް ވަރަށް ރަނގަޅު ސުވާލެއް. މީގެ ޖަވާބުގަ ވާކޮށްލާނީ ދެ ޕޮއިންޓް. ފުރަތަމަ ޕޮއިންޓަކީ، މިސާލަކަށް ޓީމެއް ގޮވައިގެން އުޅޭއިރު ޓީމުގެ ތެރޭގަ ކޮމަން ނުވަތަ އާންމު މައްސަލައެއް އޮވެއްޖެއްޔާ އެކަން ހަމަ އެންމެން އެއްކޮށްލައިގެން ޓްރޭނިންގެ ޒަރީއާއިން އެޑްރެސް ކޮށްލެވިދާނެ. އެހެންނަމަވެސް ޓީމުގެ ބައެއް މީހުންނަކީ ނުވަތަ ބައެއް ކުދިންނަކީ ވަކި ކަންތައްތަކަށް ފަރުވާ ކުޑަވެ، ވަކި ކަންތައްތަކަށް ފޮލޯ ނުކުރާ ކުދިންކަން ވެއްޖެއްޔާ، އެ ކުދިންނަށް އެންމެ މުހިއްމު ކަމަކީ އެ ކުއްޖާޔާ ވާހަކަ ދެއްކުން. ދެން ވާހަކަ ދައްކާއިރު ވާހަކަ ދައްކާ ގަޑިއާ، ވަގުތާ، ސާއަތާ، އެ ކުއްޖާ ހުރި މޫޑާ މިވެސް ވަރަށް ރަނގަޅު. މިސާލަކަށް ވަޒީފާ ގަޑިއަށް ނާންނަ ކުއްޖެއް މިސާލަކަށް ފުރަތަމަ ދުވަހު އޭނަ ނައިމަ ކުޑަކޮށް އޭތި އޮބްޒާވް ކޮށްލާފަ ދެވަނަ ދުވަހު އޭނާ މަޑުމަޑުން ވާހަކަ ދައްކާލާ، ތިންވަނަ ދުވަހު އޭނަ އެކަން ތަކުރާރުކޮށްފަ އޭނަ ހަމަ އިށީންނަން ޖެހޭނެ، ހަމަޖެހިލާނެ ޑިއުޓީ ނުވެ. ކިހިނެއް ތި ވަނީ؟ އިނގޭ ހެއްޔޭ ވަޒީފާއަށް ނައިމަ މީގެއިން މި ރެސްޓޯރެންޓަށް ނުވަތަ މި ތަނަށް މި ކުރާ އަސަރު؟ މި އިބްރާހީމް، މި މިސާލަކަށް ކުއްޖާއަށް އިބްރާހީމް މިސާލަކަށް ކިޔާކަށް އިބްރާހީމް އެ ކުއްޖާގެ ނަން ވެސް ބޭނުން، އިބްރާހީމް އިނގޭ ހެއްޔޭ އިބްރާހީމް ޑިއުޓީއަށް މިއަދު ނައިމަ މިހެން މިހެން ކަންތައް ހިނގާފި. އެ ކުއްޖާ ވަކިން ވާހަކަ ދައްކަނީ. މި ކޮން ކަމެއްހޭ ދިމާވަނީ، ކޮން ކަމެއްހޭ މި ކޮށްދޭންވީ؟ ދެން ގިނަ ފަހަރު ވާތަކީ ބައެއް މުވައްޒަފުންނަކީ ހަމަ އެގޮތަށް ވާހަކަ ދައްކަން ވެސް ނުވަތަ ބޭނުން ވެސް ނުވެދާނެ. އެކަމު ރަނގަޅަށް އެ ކުއްޖާ ބަހައްޓައިގެން ވާހަކަ ދައްކާ ކުއްޖާ ކިޔާދޭނެ. މި އަޅުގަނޑު ހަނދާންވޭ ހަމަ މީގެ އަހަރުތަކެއް ކުރިން މި އަޅުގަނޑު މި ހަމަ މި ރިސޯޓެއް ނޫން އެހެން ރިސޯޓެއްގަ އަޅުގަނޑު އޭރު އުޅުނުއިރުގަ ފްރޮންޓް އޮފީހުގަ އުޅޭ ސްޓާފަކު މި ހެނދުނު ޑިއުޓީއަށް ނާދެވިގެން މި އުޅެނީ. އޭނަ މެނޭޖަރު ދެން އޭނަ ކަނޑާލާ ހިސާބަށް ގޮސް އަޅުގަނޑާ ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ކުއްޖާ ގެނައީ. ގެނެސް އަޅުގަނޑު ބުނީ މި އަސްލު ކިހިނެއްވީހޭ ހޭނުލެވެނީ؟ ދެން އެ ކުއްޖާ ރޮވިފަ އަޅުގަނޑު ކާރީގަ ބުނީ އިނގޭ ހެއްޔޭ ތިމަންނަގެ އެބަހުއްޓޭ މި އިންސޮމްނިއާ ނުވަތަ މި ރޭގަނޑު ނުނިދޭ މައްސަލަ. މީ ތިމަންނަ އަހަރުތަކެއް ވެއްޖެ މިކަން ދިމާވެގެން އުޅޭތާ. އަސްލު އެހެންވީމަ ތިމަންނަ ހެނދުނު ޝިފްޓަށް ނުދެވޭނެ ހަގީގަތު. އެއީ މައްސަލައެކޭ. ތިމަންނަ، ދެން ކުއްޖާ ކަންނެ މަސައްކަތަށް ވަރަށް ރަނގަޅު. ދެން އެ ހިސާބުން ދެން އަޅުގަނޑު ކުއްޖާ މެނޭޖަރު ގެނެސް އަހާލީ އަސްލު ކިހިނެއް މި ވީ؟ މި އެހެން ހެއްޔޭ ކުއްޖާ ކާރިން ދިމާވެގެން މި އުޅެނީކީ؟ ބުނީ ނާހަމޭ އެހެނެއް ސީދާ އޭނަ ދެން ޑިއުޓީއަށް ނާންނާތީ ތިމަންނަ ބުނީމަ ނާންނަނީ ކީއްވެ؟ ދެން އަޅުގަނޑު އޭތި އިތުރަށް މި ދިރާސާ ކޮށްލި އެ ކުއްޖާޔާ ސުވާލު ކުރާ ގޮތުން އެ ކުއްޖާޔަކަށް ސީދާ ޖަވާބު ދޭކަށް ނުކެރޭ. އެ ކުއްޖާ ސުވާލު ކުރާ ގޮތުން މި ހުންނަނީ ބިރުގަނެފަ އޯލްރެޑީ މި ހުންނަނީ. އެހެންވީމަ ކުއްޖާ ނުވެ ދެން އަޅުގަނޑު އެ ކުއްޖާ ގެނެސް ހަމަ ކުއްޖާ އެއްފަރާތް ކޮށްލާން ހަމަ ވަރަށް އޯގާތެރިކަމާއެކީގަ ވާހަކަ ދެއްކި. ދެއްކީމަ އެ ކުއްޖާ ބުނީ އަސްލު ތިމަންނަ މި މައްސަލަ ހުންނާތީއޭ ތިމަންނަ ހޭނުލެވެނީ. އެ ހިސާބުން އަޅުގަނޑު މެނޭޖަރު ގެނެސް ބުނީ އެހެންވީމަ މިކަން ހައްލުކޮށްދޭނެ ކުއްޖާ ވަޒީފާ ކުރަން ހިސާބެއް ނޫނޭ އެކަމަކީ. އެހެންވީމަ މި އަޅުގަނޑުމެން އެކަހަލަ ކަމެއް ދެވިއްޖެ މި ރަނގަޅު ގޮތެއް ކުއްޖާ ބަހައްޓާން ހުރެ ކުއްޖާ ކާރި ކޮބާހޭ ވަރަށް އޯގާތެރިކަމާއެކު އަޅާލާ އުސޫލުން ވާހަކަ ދެއްކީމަ އެކަން ހައްލު ކުރެވޭނެ. އެކަމަށް ވަގުތު ނަގާނެ. ދެން ގިނަ މެނޭޖަރުންނަށް ވާގޮތަކީ އެ ވަގުތު ނުދެވޭ، ނުދެވުނީމަ ޝޯޓްކަޓެއް ނަގާލާފަ ޑިސިޕްލިނަރީ ޕްރޮސީޖާ ފޮތުގަ އޮންނަ ގޮތަށް މި ނިންމާލަނީ. ނިންމާލީމަ އެ ވިން-ވިންއަކަށް ނުވެއްދެ. މިސާލަކަށް ދެންމެ މި ދިން މިސާލުގަ ވިން-ވިންއެއްތާ ހަމަ އެ ކުއްޖާ ފަހުން ރަނގަޅުވެ، ރަނގަޅުވެގެން ކުއްޖާ ހަމަ ކޮންޓްރެކްޓުގެ 2 އަހަރު ނިންމާލާފަ ކުއްޖާ މި ތަން ދިޔައީ ވެސް. އެހެންވީމަ އެއީ ކަންނޭނގެ ގެންގުޅެން ޖެހޭ އެޕްރޯޗަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަފީފް، އަހަރުމެންނަށް މިރޭ ތި ހިއްސާކޮށްދެއްވި ވަރަށް ގިނަ ޝައުގުވެރި ވާހަކަތަކާ މައުލޫމާތާ އަދި މި ލިބުނު ފިލާވަޅު ވެސް. އަހަރުމެން އުއްމީދު ކުރަން މި ސެޝަންގަ މި ބައިވެރިވާ ހުރިހާ ހިދުމަތްދޭ ފަރާތްތަކުން ވެސް އެ ނޯޓްކޮށް އެ ނަސޭހަތް ލިބިގަންނާނެ ކަމަށް ނޫނީ ފިލާވަޅުގެ ބޭނުން ރަނގަޅު ގޮތުގަ ބޭނުން ކުރާނެ ކަމަށް. ދެން މިރޭގެ މި ސެޝަން އެރޭންޖް ކުރުމުގަ ސިރާޖް އަހަރުމެންނަށް ވަރަށް ބޮޑަށް އެހީތެރިވެދިން. އެހެންވެ ސިރާޖަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން ނިންމާލުމުގެ ކުރިން ސިރާޖް އަދި އިމްދާދަށް އެއްޗެއް ބުނެލަން ފުރުސަތު ދީފަ އަހަރުމެން މިރޭ ސެޝަން ނިންމާލާނެ ވަގުތު ވެސް ހަމަވެފަ އޮތުމާއެކީގަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަފީފް. އާދެ، އިބްރާހިމް، ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު އެބަ ކުޑަ އެއްޗެއް ބުނެލަން. މީ އަޅުގަނޑުގެ ތަޖުރިބާއެއް. މީ އަޅުގަނޑު ހަނދާން ވަނީ މީގެ ގާތްގަނޑަކަށް 2 އަހަރު ބައި ކުރިން އަފީފްގެ ކޯލެއް އަޅުގަނޑަށް ފުރަތަމަ މި ލިބެނީ މި ލަކްސް ނޯތް މާލޭގެ ޓްރޭނިން މެނޭޖަރަކަށް. ދެން ތައްޔާރުވާން ގާތްގަނޑަކަށް އަޅުގަނޑު 2 ގަޑިއިރު ވަރު ހޭދަކޮށްފި މި އިންޓަވިއުއަށް ތައްޔާރުވާން. އަފީފް ގުޅާ މި މެނޭޖަރަކަށް ގުޅާތީ. ދެން ލަކްސް ވެބްސައިޓަށް ވަދެ ވަރަށް ގިނަ މައުލޫމާތު އެއްކޮށް ތިން ހަތަރު ޕޭޖު ޕްރިންޓުކޮށް ރެޑީވެފަ. ދެން ގުޅާލާފަ އަފީފް ފުރަތަމަ ވެސް އަހާލަނީ އަޅުގަނޑު ކައިރީގަ މި ވަޒީފާ ބޭނުން؟ އަޅުގަނޑު ބުނީ ވަރަށް ބޭނުމޭ. ދެން އަހާލި ކޮބާހޭ ބޭނުންވާ ސަބަބަކީ؟ އަޅުގަނޑު ބުނީ މި ދާއިރާއިން ކުރިއަށްދާން ބޭނުމޭ. އެ ހިސާބުން އިންޓަވިއު ނިމިއްޖެ. އެހެންވީމަ އަޅުގަނޑު އަސްލު ބުނަން މިއުޅޭ ވާހަކަޔަކީ މި ވަޒީފާގަ އުޅޭ ކުދިންނަށް އެމީހުން އެ ވަޒީފާ އަދާކުރަނީ ކީއްވެ ކަން އެ މީހުންނާ ހަވާލުވެ ހުންނަ މީހެއް އެބަޖެހޭ ހަނދާންކޮށްދޭން. އަޅުގަނޑުގެ ވަޒީފާގެ މުހިއްމު ކަމަކީ ކޮބާކަން އަޅުގަނޑުގެ މެނޭޖަރެއް ގޮތުގަ އަފީފް ކޮންމެ ދުވަހަކު، ކޮންމެ ހަފްތާއަކު ހަނދާންކޮށްދޭ. ކުރަންޖެހެނީ ކީއްކަމާ، އަޅުގަނޑުގެ ޒިންމާތަކީ ކޮބާކަމާ. ވަރަށް ގިނަ ފަހަރަށް ވާގޮތަކީ އަސްލު މި އާންމުކޮށް ރަށު ކުދިކުދި ކޮމިއުނިޓީތަކުގަ ގިނަ ފަހަރަށް ކުއްޖާ ގައިޑު ކޮށެއް ނުދެވޭ. ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއް ސާވިސް ދާއިރާގަ ކޮންމެ ކަސްޓަމަރަކީ ތަފާތު އެކްސްޕީރިއެންސެއްގެ ނޫނީ ތަފާތު ކަމެއް ގަންނަ މީހެއް. އެހެން ވެއްޖެ އެއްކަލަ ކުއްޖާ ވަރަށް ގިނަ ފަހަރަށް ސާވިސް ހިދުމަތް ދޭން ހުންނަ ކުއްޖާ ވަރަށް ގިނަ ފަހަރަށް އެބަ ހަނދާން ނެތޭ ނޫނީ އޮޅޭގެއްވޭ ކުރިން ކަންތައް ކުރެވުނު ގޮތް މީނާ އެތެރެކަށް. އެހެން ނަމަވެސް މި ވެރިޔަކަށް ހުންނަ ފަރާތުން އެ މައުލޫމާތު ނޫނީ އެ ދޭންޖެހޭ ފީޑްބެކް ގަވާއިދުން ދޭ ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑަށް ހީވަނީ މި ކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް ރަނގަޅުވާނެހެން. ދެން އަޅުގަނޑު ވެސް ކައުންސިލްގެ ރައީސް އަދި އެހެން އިދާރާތަކާ ވެސް ވާހަކަ ދައްކާލި. އެންމެ ފަހުން ސާވިސް ޓްރޭނިން ދިނީ ކޮން ދުވަހަކުހޭ؟ އަލީ ޝާތިރުގެ ވާހަކަ ވެސް ބުނި 5 އަހަރު ވެގެން ދިޔައިރު ތިމަންނަމެން ކަސްޓަމަރ ސާވިސްއާ ގުޅޭ އެއްވެސް ޓްރޭނިންއެއް ނޫނީ އެކަހަލަ އެއްވެސް ބައްދަލުވުމެއް ވެސް ނުބާއްވަމޭ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ސާފު ކަންނޭނގެ އަޅުގަނޑުމެން ރަށުގަ މި ލެވެލްގަ މި ކުރަން ހުރި ކަންތައް ވެސް ވަރަށް ފަސޭހަ އެނގިއްޖެ. އަޅުގަނޑަށް ހީވާ ގޮތުން ރަށުގަ މިކަމަށް އެހީތެރިވެވޭނެ ވަރަށް ބައިވަރު ފަރާތްތައް އެބަ ތިބި. ހަމަގައިމުވެސް އަޅުގަނޑަށް އެނގޭ ޔަގީންކަން އެބަ އަފީފް އަޅުގަނޑުމެންނަށް މިކަމުގެ އެހީތެރިވެދޭނެކަން. ދެން ހަމަ އަދި އޭގެ އިތުރުން ތި ދެއްވި ވަގުތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިތުރަށްވެސް ވަގުތު ހިނގާފި. ދެން ކަނޑިތީމުގަ ތިބި މުއައްސަސާތަކުގެ އެހެން މީހުން ކައިރިވެސް، އެހެން އެންމެން ކައިރިވެސް ބުނެލަން އޮތީ އަޅުގަނޑުވެސް އަދި އޭގެ އިތުރުން މި ދާއިރާގަ މަސައްކަތް ކުރާ އެހެން މީހުން ވެސް އަޅުގަނޑުމެންވެސް ބޭނުންވަނީ ކަނޑިތީމުގަ މުއައްސަސާތަކުން ދޭ ހިދުމަތަކީ ރަނގަޅު ހިދުމަތަކަށްވުން، އަދި ރައްޔިތުން ހިތްހަމަޖެހޭ ހިދުމަތަކަށްވުން. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑު އަމިއްލަ ހައިސިއްޔަތުން އަދި އަޅުގަނޑާއެކު މަސައްކަތް ކުރާނެ އެހެން ބޭފުޅުން ވެސް އެބަ ތިބި. ތި ބޭފުޅުން އެކަމަށް ބޭނުންވެއްޖެނަމަ އަޅުގަނޑުމެން މި ވަގުތު ހޯދަދޭނަމޭ، އަދި މިކަހަލަ އިތުރު ޕްރޮގްރާމްތައް ވެސް ހިންގުމުގެ ޝައުގުވެރިކަން އަޅުގަނޑުމެން އެބަހުއްޓޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސިރާޖް، ތި ހިއްސާކުރި މައުލޫމާތާ ތި ހިއްސާކުރި އިނިޝިއޭޓިވް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިމްދާދް، ނިންމާލުމަށް ކުރިން އެއްޗެއް ބުނެލަން. ނިންމާލަން ވެސް ހަމަ އަހަރެން ވެސް ހަމަ ފާހަގަކޮށްލަން ބޭނުމޭ ހަމަ ތި ދެއްވި މި ވަގުތަށާ އަދި ތި ދެއްވި މުހިއްމު މައުލޫމާތަށް ހަމަ ޝުކުރު ދަންނަވާ. ދެން ކުރިއަށް އޮތްތަނުގައި ވެސް ހަމަ މިފަދަ މި މުހިއްމު މައުލޫތަކަށް، މުހިއްމު ޕްރޮގްރާމްތަކެއް ހިންގުމުގެ ވިސްނުން އެބަހުރި. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ މި ނޮޓިފިކޭޝަން ލިބިލައްވާނެ ހުރިހާ ބޭފުޅުން ވެސް މި ކްލަބް ފޮލޯ ކޮށްލެއްވީމަ މިކަހަލަ ޝެޑިއުލް އެއްޗެހިތައް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑު އެދުމެއް. ޝުކުރިއްޔާ އަފީފް އަދި ސިރާޖް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެންމެހާ ބައިވެރިން. ހުރިހާ ފަރާތްތަކަށް ވެސް ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެމުން އަހަރުމެން މިރޭގެ މި ސެޝަން ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް.